잿더미 속에서 까맣게 탄 군고구마 하나를 건져낸 꼬마 거지는 혼자 먹지 않았습니다. 고아 새끼 호랑이에게 한 입 내어주고 자신도 한 입 베어 물며 어두운 숲속에 청아한 웃음소리를 퍼뜨립니다. 밑바닥 인생들의 소박한 행복이 조물주를 감동시켰습니다. 절대 놓쳐선 안 될 해피엔딩의 눈물과 웃음. 옛날 어느 산골 마을에 바람조차 숨을 죽이고 지나가는 아주 조용하고 평화로운 곳이 있었습니다. 마을 사람들은 모두 밭을 일구며 소박하게 살았고, 해가 지면 집집마다 아궁이에 불을 지피는 연기가 모락모락 피어오르는 그런 따뜻한 풍경을 가진 곳이었지요. 밤이 깊어지면 부엉이 우는 소리만이 잔잔하게 울려 퍼지고, 사람들은 고단한 몸을 뉘어 깊은 잠에 빠져들곤 했습니다. 이곳에는 부모를 일찍 여의고 홀로 살아가는 아주 작고 여린 꼬마 소녀가 하나 살고 있었는데, 소녀는 비록 가난하고 외로웠지만 마음씨가 아주 고와서 길가에 핀 작은 꽃 한 송이조차 함부로 꺾지 않는 다정한 아이였습니다. 소녀가 사는 집은 마을 변두리에 자리 잡은 낡고 허름한 초가집이었습니다. 지붕의 짚은 군데군데 썩어 있었고, 흙벽은 차가운 바람을 다 막아주지 못해 겨울이면 방 안에서도 하얀 입김이 나올 정도였지만, 소녀는 늘 마당을 깨끗하게 쓸고 우물가에 낀 이끼를 닦아내며 자신의 작은 보금자리를 정성껏 돌보았습니다. 혼자 지내는 시간이 길다 보니 소녀는 자연스레 숲속의 동물들이나 나무들과 이야기를 나누는 법을 배우게 되었고, 외로움이 밀려올 때면 뒷산에 올라가 가만히 노래를 부르며 스스로를 위로하곤 했습니다. 그렇게 하루하루 씩씩하게 살아가던 어느 날이었습니다. 그날따라 날씨가 유난히 춥고 눈보라가 칠 것처럼 하늘이 잔뜩 찌푸려 있었는데, 깜을 구하기 위해 깊은 숲속으로 들어갔던 소녀는 마른 나뭇가지를 줍다가 아주 가냘프고 떨리는 울음소리를 듣게 되었습니다. 소리가 나는 곳으로 조심스럽게 다가가 보니 커다란 바위 틈새에 아직 눈도 제대로 뜨지 못한 아주 작은 새끼 호랑이 한 마리가 웅크린 채 덜덜 떨고 있는 것이 아니겠습니까? 주변을 아무리 둘러보아도 어미 호랑이의 흔적은 보이지 않았고, 차가운 바람 속에서 며칠은 굶은 듯 앙상한 모습이 너무나도 가여워서 소녀는 차마 그 어린 생명을 그대로 지나칠 수가 없었습니다. 소녀는 뎃감을 묶어두었던 지게를 내려놓고 얼음장처럼 차가워진 자신의 치맛자락을 찢어 새끼 호랑이를 조심스럽게 감싸 안았습니다. 작은 몸집의 호랑이는 소녀의 따뜻한 체온이 느껴지자 가느다란 소리를 내며 소녀의 품으로 깊숙이 파고들었고, 그 순간 소녀는 이 불쌍한 산짐승과 자신이 어딘가 많이 닮아 있다고 느꼈습니다. 부모의 품을 잃고 차가운 세상에 홀로 남겨진 외로움을 누구보다 잘 알기에 소녀는 품에 안은 작은 생명을 온기를 다해 안아주며 내가 너의 가족이 되어주겠다고 속으로 굳게 다짐하며 발걸음을 재촉해 산을 내려왔습니다. 낡은 초가집으로 돌아온 소녀는 서둘러 부엌 아궁이에 불을 지피고 꽁꽁 언새끼 호랑이의 몸을 녹여주기 시작했습니다. 다행히 방 안이 조금씩 따뜻해지면서 호랑이는 기운을 차리기 시작했고, 소녀가 끓여준 묽은 미음을 할짝할짝 받아먹으며 차츰 생기를 되찾았습니다. 처음에는 낯선 환경에 겁을 먹고 구석에 숨어 으르렁거리던 새끼 호랑이도 매일같이 자신을 다정하게 쓰다듬어주고 먹이를 챙겨주는 소녀의 정성에 금세 마음을 열고 마치 귀여운 강아지처럼 소녀의 뒤를 졸졸 따라다니게 되었습니다. 소녀에게도 텅 빈 집안을 채워주는 이 작은 친구의 존재는 큰 위안이 되었습니다. 차가운 겨울밤이 깊어지면 소녀와 새끼 호랑이는
항상 마당 한 구석에 있는 작은 화롯가에 나란히 앉아 언손과 발을 녹이곤 했습니다. 오늘 밤도 매서운 북풍이 문풍지를 심하게 때리며 지나가지만 화로 속에서 타오르는 붉은 숯불의 온기 덕분에 두 친구의 작은 공간만큼은 아주 아늑하고 평화롭습니다. 소녀는 창고에서 아껴두었던 통통한 고구마 2개를 꺼내어 불이 잘 붙은 재속 깊숙이 묻어두고는 호랑이의 부드러운 털을 쓰다듬으며 고구마가 맛있게 익기만을 조용히 기다렸습니다. 불티가 타닥타닥 튀어오를 때마다 호랑이는 깜짝 놀라며 소녀의 무릎으로 파고들었습니다. 시간이 지나자 재 속에 묻어둔 고구마에서 구수하고 달콤한 냄새가 모락모락 피어오르기 시작했고, 그 냄새를 맡은 새끼 호랑이는 코를 킁킁거리며 입맛을 다시기 시작했습니다. 소녀는 작대기로 조심스럽게 재를 헤집고 새까맣게 잘 구워진 고구마를 꺼내어 호호 불어가며 껍질을 벗겼습니다. 노랗고 김이 모락모락 나는 고구마 속살이 드러나자 소녀는 크게 한 입 베어 물고 환하게 웃으며 야, 이거 정말 꿀맛이다. 너도 한 입 먹어볼래 하고 다정하게 말하며 남은 고구마의 절반을 호랑이의 입가로 조심스레 내밀어 주었습니다. 새끼 호랑이는 처음 보는 뜨거운 고구마에 흠칫 놀라 물러서더니 이내 달콤한 냄새의 유혹을 이기지 못하고 조심스럽게 다가와 혀를 날름거리며 고구마를 핥아먹기 시작했습니다. 뜨거운 고구마를 먹느라 입천장이 되었는지 빽빽거리면서도 계속해서 입을 오물거리는 그 모습이 어찌나 우스꽝스럽고 귀여운지 소녀는 참지 못하고 델르르델르르 맑은 웃음을 터뜨리고 말았습니다. 소녀의 웃음소리가 조용한 겨울밤의 공기를 타고 따뜻하게 울려 퍼졌고, 호랑이도 기분이 좋은지 소녀의 손가락을 가볍게 핥아주며 작게 가르랑거리는 소리로 대답했습니다. 참으로 평화롭고 아름다운 밤이었습니다. 소녀는 고구마를 다 먹고 난 후 손에 묻은 검은 재를 장난스레 호랑이의 코끝에 묻히며 호호 웃었고, 호랑이는 앞발로 코를 비비적거리며 어리둥절한 표정을 지었습니다. 이런 작고 소박한 장난들이 소녀에게는 그 어떤 보물보다도 소중하고 값진 행복이었습니다. 부모님을 잃고 혼자가 된 이후로 이렇게 소리내어 크게 웃어본 적이 없었던 소녀는 자신에게 다시 웃음을 찾아준 이 작은 짐승이 너무나도 고마워서 잠든 호랑이의 목을 꼭 끌어안고 얼굴을 부비며 오래오래 함께 살자는 무언의 약속을 나누곤 했습니다. 밤이 더욱 깊어지면서 마을은 쥐 죽은 듯 고요해졌고, 이따금씩 멀리서 들려오는 개 짖는 소리만이 정막을 깰 뿐이었습니다. 소녀는 화로의 불씨가 사그라지는 것을 보며 이제 방으로 들어가야 할 시간임을 알았고, 잠이 들어 축 늘어진 새끼 호랑이를 번쩍 안아들고 조심스럽게 방 안으로 들어갔습니다. 아랫목은 낮에 지펴둔 군불 덕분에 아직 따뜻한 온기가 남아 있었고, 소녀는 낡은 이불을 펴고 그 안에 호랑이와 나란히 누워 이불을 턱 밑까지 끌어올렸습니다. 호랑이의 심장 박동 소리가 소녀의 가슴에 고스란히 전해져 왔습니다. 어둠이 깔린 방 안에서 소녀는 천장을 바라보며 문득 알 수 없는 불안감에 휩싸이기도 했습니다. 숲의 왕인 호랑이를 집안에서 키운다는 것은 마을 사람들에게 결코 들켜서는 안 될 큰 비밀이었기에 소녀는 낮에는 항상 살인문을 단단히 걸어 잠그고 호랑이가 밖으로 나가지 못하게 철저히 막아야만 했습니다. 만약 누군가 이 사실을 알게 된다면 당장 호랑이를 빼앗아 가거나 죽일지도 모른다는 두려움이 소녀의 마음 한구석에 늘 무거운 돌덩이처럼 자리 잡고 있었기 때문입니다. 소녀는 잠든 호랑이를 더욱 꽉 끌어안았습니다. 제발 내일도 오늘처럼 아무 일 없이 평화로운 하루가 되게 해주세요.
우리 둘이 이렇게 조용히 숨어 살 수 있게 지켜주세요. 라고 소녀는 마음속으로 달님에게 간절히 기도를 올렸습니다. 소녀가 바라는 것은 번듯한 기와집도 아니고 배부른 고기 반찬도 아니었으며 그저 지금처럼 겨울밤에 화롯가에서 고구마를 나누어 먹고 서로의 체온에 기대어 잠들 수 있는 이 소박한 일상을 지키는 것뿐이었습니다. 호랑이는 소녀의 간절한 마음을 아는지 모르는지 새근새근 옅은 숨소리를 내며 깊은 꿈나라를 헤매고 있었습니다. 다음날 아침, 눈부신 햇살이 창호지를 뚫고 들어와 방 안을 환하게 비추자 소녀는 기지개를 켜며 자리에서 일어났습니다. 새끼 호랑이는 벌써 일어나서 소녀의 얼굴을 거친 혀로 핥으며 아침 인사를 건넸고 소녀는 간지러움에 몸을 뒤틀며 아하, 알았어. 일어날게. 배고프지. 조금만 기다려. 밥 줄게 하며 다정하게 말을 건넸습니다. 부엌으로 나간 소녀는 어제 남겨둔 누룽지를 팍팍 긁어 물을 붓고 끓이기 시작했고 아궁이 앞은 금세 훈훈한 열기로 가득 찼습니다. 굴뚝으로 뽀얀 연기가 피어오르는 아침 풍경이 정겹기만 합니다. 밥을 든든히 먹인 후 소녀는 집 뒤뜰에 있는 작은 텃밭으로 나가 무와 배추를 손질하기 시작했습니다. 새끼 호랑이는 소녀의 치맛자락을 물고 늘어지거나 흙바닥을 파헤치며 장난을 쳤고 소녀는 그런 호랑이의 모습을 사랑스러운 눈빛으로 바라보며 이리 온 흙 묻으면 안 돼 하고 가볍게 꾸짖기도 했습니다. 이 작은 공간 안에서만큼은 소녀가 세상에서 가장 행복한 아이였고 새끼 호랑이는 세상에서 가장 사랑받는 동물이었습니다. 담장 밖의 세상이 어떻게 변해가든 둘만의 작은 우주는 그저 맑고 따뜻하게 흘러가고 있었습니다. 하지만 겨울이 깊어갈수록 식량은 점점 떨어져 갔고 독감도 부족해져서 소녀는 어쩔 수 없이 조금 더 멀리 숲으로 나가야만 하는 날이 많아졌습니다. 그럴 때마다 소녀는 호랑이를 방 안 깊숙한 곳에 숨겨두고 문을 밖에서 자물쇠로 굳게 채운 뒤 너 절대 소리내면 안 돼. 얌전히 기다리고 있어야 해. 라고 단단히 일러두고 길을 나섰습니다. 혼자 남겨진 호랑이는 문가에 엎드려 낑낑거리며 소녀가 돌아오기만을 하염없이 기다렸고 소녀 역시 산에서 나무를 하면서도 온통 집에 두고 온 호랑이 걱정뿐이었습니다. 나무를 한가득 지게에 짊어지고 돌아오는 길에 마을 사람들과 마주칠 때면 소녀는 혹시나 집에서 짐승 우는 소리가 새어나갈까봐 늘 가슴을 졸여야 했습니다. 안녕들 하세요 하고 밝게 인사를 건네면서도 발걸음은 언제나 집을 향해 다급하게 움직였고 살인문을 열고 들어서서 얌전히 기다리고 있는 호랑이의 모습을 확인하고 나서야 비로소 안도의 한숨을 내쉴 수 있었습니다. 하루하루가 아슬아슬한 비밀의 연속이었지만 호랑이의 맑은 눈망울을 볼 때마다 소녀는 자신이 겪는 이 모든 수고로움과 불안감이 전혀 헛되지 않다고 느꼈습니다. 눈이 펑펑 쏟아지던 어느 날 오후 마당에는 금세 하얀 눈이 소복하게 쌓였고 발자국 하나 없는 깨끗한 은백색 세상이 펼쳐졌습니다. 밖으로 나가지 못해 몸이 근질근질해진 새끼 호랑이가 창호지에 구멍을 내고 밖을 엿보는 모습이 너무 귀여워서 소녀는 큰맘 먹고 대문을 굳게 걸어 잠근 뒤 호랑이를 마당으로 데리고 나왔습니다. 처음으로 차가운 눈을 밟아본 호랑이는 깜짝 놀라 펄쩍펄쩍 뛰었고 소녀는 그 모습을 보며 배를 잡고 웃으며 눈싸움을 하며 즐거운 시간을 보냈습니다. 신나게 눈밭을 구르고 나니 두 친구의 몸은 흠뻑 젖었고 덜덜 떨렸지만 얼굴에는 웃음꽃이 가득 피어 있었습니다. 소녀는 얼른 수건을 가져와 호랑이의 젖은 털을 정성스럽게 닦아주고 방에 불을 뜨겁게 지피고는
이불 속으로 쏙 들어가 서로의 몸을 녹였습니다. 얼음장 같던 몸이 서서히 녹으면서 밀려오는 나른함에 두 친구는 나란히 누워 꾸벅꾸벅 졸기 시작했고, 바깥에서는 여전히 눈송이가 소리 없이 세상을 하얗게 덮어가고 있었습니다. 세상과 완전히 단절된 채 눈 속에 파묻힌 이 작은 오두막은 완벽한 피난처였습니다. 소녀는 곤히 잠든 호랑이의 규칙적인 숨소리를 들으며 이 아이가 언제까지나 이렇게 작고 귀여운 모습으로 자신의 곁에 머물러 주기를 속으로 바라고 또 바랐습니다. 언젠가 덩치가 커져서 숲으로 돌아가야 할 날이 올지도 모른다는 생각은 애써 지워버리려 노력했고, 그저 오늘 하루, 내일 하루, 이렇게 하루씩만 더 무사히 함께할 수 있기를 기도했습니다. 어린 소녀가 감당하기에는 너무 큰 비밀과 책임감이었지만, 사랑하는 존재를 지키고자 하는 마음 하나로 소녀는 매일 조금씩 더 단단하고 강한 사람으로 성장하고 있었습니다. 또다시 찾아온 긴 겨울밤. 저녁을 먹고 난 후 여느 때처럼 화롯가에 앉아 제투성이 고구마를 까먹으며 소녀는 호랑이에게 조곤조곤 옛날 이야기를 들려주기 시작했습니다. 옛날 옛적에 아주 착한 선녀가 살았는데 말이야 하며 시작되는 소녀의 서툰 이야기 소리에 호랑이는 귀를 쫑긋거리며 집중하는 듯 보였고, 그 평화로운 목소리는 낡은 지붕을 넘어 별이 반짝이는 밤하늘로 조용히 흩어졌습니다. 아무도 알아주지 않고 아무도 찾아오지 않는 외딴 집이지만 그곳에는 세상 그 어떤 부잣집보다도 따뜻한 사랑과 깊은 유대감이 굳건히 자리 잡고 있었습니다. 가끔씩 마을에서 열리는 잔치나 장날이 되어 왁자지껄한 소리가 바람을 타고 들려올 때면 소녀도 10대 초반의 어린아이인지라 구경을 가고 싶은 마음이 굴뚝 같았습니다. 맛있는 떡 냄새와 사람들의 웃음소리가 유혹했지만 소녀는 혹시라도 자신이 집을 비운 사이에 누군가 들어와 호랑이를 발견할까 두려워 언제나 그 유혹을 꾹 참고 담장 밖을 나가지 않았습니다. 화려하고 시끌벅적한 세상의 즐거움보다는 내 곁에 있는 이 작고 연약한 생명을 지키는 것이 나에게는 훨씬 더 소중하고 가치 있는 일이야 라고 스스로를 다독이면서 말입니다. 봄이 오면 우리 저 깊은 산속 빈터에 가서 예쁜 진달래꽃도 따먹고 나비도 잡으며 하루 종일 놀자꾸나 하며 소녀는 호랑이의 머리를 쓰다듬었습니다. 호랑이는 소녀의 따스한 손길에 기분이 좋은지 눈을 지그시 감고 골골거리는 소리를 내며 소녀의 무릎에 머리를 기댔고, 소녀는 그런 호랑이의 이마에 가볍게 입을 맞추며 미소를 지었습니다. 겨울의 매서운 추위도, 가난의 굶주림도, 외로움의 고통도 이 둘이 곁에 함께 앉아 체온을 나누는 이 순간만큼은 결코 넘볼 수 없는 단단한 성벽 밖의 이야기일 뿐이었습니다. 이렇듯 낡고 초라한 초가집 안에서는 소녀와 새끼 호랑이가 서로를 가족으로 의지하며 세상의 험난한 파도를 피해 아주 작지만 굳건하고 따스한 평화의 성을 쌓아가고 있었습니다. 누구의 방해도 받지 않고 오직 두 생명만이 서로의 상처를 보듬고 체온을 나누는 이 고요하고 아름다운 겨울밤은 마치 영원히 깨지지 않을 유리구슬처럼 맑고 투명하게 빛나며 깊어가고 있었습니다. 내일도 모레도 이 다정한 화롯가의 고구마 냄새가 영원히 계속되기를 바라며 두 친구는 조용히 눈을 감고 포근한 꿈나라로 아주 깊이 빠져들어갔습니다. 방 안의 작은 등잔불이 가물거리며 마지막 빛을 내뿜다가 이내 심지가 다 타버려 스르륵 꺼져버리자 사방은 짙은 어둠과 고요함으로 완전히 덮였습니다. 하지만 소녀와 호랑이는
어둠이 조금도 무섭지 않았고 오히려 그 어둠이 자신들을 세상의 차가운 눈초리로부터 안전하게 숨겨주는 든든한 이불처럼 느껴져 더욱 마음이 편안해졌습니다. 창밖으로는 차가운 겨울바람이 계속해서 문풍지를 흔들며 윙윙거리는 소리를 냈지만 단단하게 서로를 껴안고 잠든 두 작은 생명의 곁에는 오직 따뜻한 평온함만이 부드럽게 감돌며 고요한 밤을 묵묵히 지켜주고 있을 뿐이었습니다. 소녀는 꿈속에서 넓고 푸른 들판을 호랑이와 함께 마음껏 뛰어다니는 아주 행복하고 아름다운 꿈을 꾸며 입가에 옅은 미소를 지은 채 잠들어 있었습니다. 호랑이 역시 꿈을 꾸는지 가끔씩 내 발을 허공에 휘저으며 웅얼거리는 소리를 냈고 그럴 때마다 소녀는 무의식 중에도 손을 뻗어 호랑이의 등을 토닥토닥 두드려주며 안심시켜 주었습니다. 세상 그 어떤 무서운 시련도 이 작고 평화로운 방 안으로 들어오지 못할 것처럼 밤하늘의 둥근 달빛만이 조용히 지붕 위를 비추며 이 아름다운 두 친구의 잠자리를 다정하게 지켜주고 있었습니다. 날이 밝기 전의 새벽은 언제나 가장 춥고 어두운 법이지만 소녀의 집 부엌 아궁이에는 아직 붉은 숯덩이 하나가 남아 마지막 온기를 방 안으로 조용히 밀어 올려주고 있었습니다. 그 작은 불씨 하나가 모진 겨울의 추위를 막아주는 유일한 생명줄처럼 느껴졌고 소녀는 이 낡은 집과 작은 화로 그리고 내 곁에 숨쉬는 호랑이가 내 세상의 전부라고 굳게 믿으며 살아가고 있었습니다. 마을 사람들의 시선이 미치지 않는 곳에서 그렇게 소녀의 가장 순수하고 간절한 바람은 겨울밤의 깊은 정막 속으로 고스란히 스며들었습니다. 모든 것이 평화롭고 완벽해 보이는 이 고요한 밤의 끝자락에서 소녀는 이 소중하고 따뜻한 일상이 앞으로도 영원히 깨어지지 않고 계속 이어지기만을 바라는 간절한 마음을 품고 깊은 잠에 빠져들었습니다. 낡은 문풍지 사이로 스며드는 새벽의 차가운 공기도 두 생명이 서로를 껴안고 나누는 뜨거운 체온 앞에서는 스르르 녹아내릴 수밖에 없었고 세상에서 가장 아름다운 비밀을 간직한 초가집의 밤은 이렇게 평온하게 저물어가고 있었습니다. 제발 이 행복을 아무도 빼앗아가지 않기를 바라는 애틋한 마음만이 조용히 방 안을 채우고 있었습니다. 그렇게 평화롭고 고요하던 산골 마을에 어느 날부터인가 낯선 사람들의 거친 발소리가 들려오기 시작했습니다. 읍내에서 힘께나 쓴다는 불량배 무리가 마을의 이권을 차지하겠다며 느닷없이 들이닥친 것이었는데 그들은 마을 사람들의 소중한 식량을 함부로 빼앗고 농사를 망치며 온갖 행패를 부리고 다녔습니다. 평생 흙만 만지며 순박하게 살아온 마을 사람들은 그들의 험악한 인상과 무서운 고함 소리에 지레 겁을 먹고 집집마다 낡은 대문을 굳게 걸어 잠근 채 숨죽여 지내야만 했습니다. 다정했던 산골짜기 마을의 따뜻했던 공기는 순식간에 차갑고 무거운 긴장감으로 얼어붙고 말았습니다. 그 불량배 무리의 우두머리는 얼굴에 커다란 흉터가 있는 아주 욕심 많고 사악한 사내였는데 그는 돈이 되는 일이라면 물불을 가리지 않는 잔인한 성정을 가진 자였습니다. 그는 마을을 돌아다니며 닥치는 대로 쓸만한 물건을 약탈했고 조금이라도 반항하는 기색을 보이는 마을 사람들에게는 가차없이 몽둥이를 휘두르며 위협을 가했습니다. 마을 사람들은 혹시라도 불똥이 튈까 두려워 길에서 그들과 마주치면 고개를 푹 숙이고 서둘러 자리를 피하기 바빴으며 밤이 되면 아이들이 울음소리를 내지 못하게 입을 틀어막아야만 하는 끔찍한 날들이 계속되었습니다. 그러던 중 불량배들의 귀에 마을 변두리, 낡은 초가집에 홀로 살고 있는 어린 소녀에 대한 소문이 들어가고 말았습니다. 비록 고아로 가난하게 살아가고 있지만 심성이 아주 곱고
얼굴이 맑고 예쁘장하다는 이야기를 듣게 된 우두머리는 입맛을 쩍쩍 다시며 못된 궁리를 하기 시작했습니다. 저렇게 반반한 계집아이라면 번화한 주막에 팔아넘기면 아주 큰 돈을 만질 수 있겠구나며 음흉한 미소를 지은 사내는 당장 부하들을 데리고 소녀가 살고 있는 외딴 초가집으로 발걸음을 옮기기 시작했고, 마을 사람들은 그저 안타까운 눈빛만 보낼 뿐이었습니다. 불량배들이 거친 발걸음으로 눈 덮인 산길을 성큼성큼 올라오고 있을 때 소녀는 방 안에서 새끼 호랑이와 함께 따뜻한 아랫목에 배를 깔고 누워 즐거운 시간을 보내고 있었습니다. 아무것도 모르는 두 작은 생명은 서로의 꼬리를 잡으며 장난을 치고 있었고, 낡은 문풍지 너머로 다가오는 불길한 그림자의 정체를 전혀 눈치채지 못한 채 마냥 행복한 웃음을 터뜨리고 있었습니다. 그러나 무언가 이상한 낌새를 느낀 새끼 호랑이가 갑자기 장난을 멈추고 문 쪽을 향해 귀를 쫑긋 세우더니 털을 곤두세우며 아주 낮고 경계하는 숨소리를 내기 시작했습니다. 호랑이의 평소와 다른 불안한 행동의 소녀도 장난을 멈추고 숨을 죽인 채 바깥의 소리에 조심스럽게 귀를 기울였습니다. 멀리서 들려오던 거친 발소리와 사람들의 웅성거리는 목소리가 점점 소녀의 집 쪽으로 가까워지고 있었고, 이 깊은 산속 외딴 집에 누군가 찾아올 일이 전혀 없었기에 소녀의 가슴은 철렁 내려앉으며 불안하게 뛰기 시작했습니다. 방 밖으로 새어나가는 빛을 황급히 가리기 위해 소녀는 서둘러 등잔불을 입으로 훅 불어 끄고는 두려움에 떠는 새끼 호랑이를 치맛자락으로 덮어 꼭 끌어안은 채 방구석으로 몸을 한껏 웅크렸습니다. 이윽고 소녀의 집 살인문 앞에 도착한 불량배 무리는 잠시 멈추어 서서 낡고 허름한 초가집을 이리저리 훑어보며 낄낄거리는 비웃음을 흘렸습니다. 이렇게 다 쓰러져가는 쥐구멍 같은 곳에 그 예쁘장한 계집아이가 살고 있단 말이지. 당장 문을 박차고 들어가서 끌고 나와라 하는 우두머리의 명령이 떨어지기가 무섭게 덩치가 산만한 부하 하나가 살인문을 아주 거칠게 발로 걷어찼습니다. 쾅하는 커다란 굉음과 함께 낡은 살인문이 힘없이 산산조각 부서져 내렸고, 고요했던 겨울밤의 평화는 무참하게 깨어지며 무자비한 불청객들의 끔찍한 침입을 알리는 신호탄이 되고 말았습니다. 방 안에서 숨죽이고 있던 소녀는 부서지는 문소리에 깜짝 놀라 하마터면 비명을 지를 뻔했지만 황급히 두 손으로 자신의 입을 틀어막으며 새어나오는 울음을 억지로 삼켰습니다. 불량배들은 마당으로 성큼성큼 들어와 헛간과 부엌을 함부로 들쑤시고 다니며 돈이 될 만한 물건이 있는지 살폈지만 가난한 고아 소녀의 집에 그들의 성에 찰만한 물건이 있을 리 만무했습니다. 우두머리는 신경질적으로 땅바닥에 침을 뱉으며 방 안에 숨어있는 거 다 아니까 좋은 말로 할 때 당장 기어나오라고 무시무시한 목소리로 윽박지르며 문고리를 잡아 흔들기 시작했습니다. 문고리가 달가닥거리는 소리에 소녀의 품에 안겨있던 새끼 호랑이가 본능적으로 위험을 감지하고 작지만 날카로운 이빨을 드러내며 크르릉거리는 소리를 내기 시작했습니다. 소녀는 당황하여 호랑이의 주둥이를 부드럽게 감싸지며 안 돼, 조용히 해, 제발 소리를 내면 안 돼 하고 속삭였지만 낯선 사람들의 험악한 기운에 자극을 받은 호랑이는 쉽게 흥분을 가라앉히지 못했습니다. 만약 문이 열리고 이들이 호랑이를 발견하게 된다면 당장 가죽을 벗겨내다 팔 것이 뻔했기에 소녀의 머릿속은 온통 이 작은 생명을 어떻게 지켜내야 할지에 대한 두려움으로 하얗게 변해버렸습니다. 한편 산아래 마을에서는 횃불을 들고 소녀의 집으로 쳐들어가는 불량배들의 무리를 보며 마을 사람들이
불안한 눈빛을 교환하고 있었습니다. 평소 소녀의 고운 심성을 아끼고 불쌍히 여기던 마을 사람들은 저 몹쓸 놈들이 결국 저 어린 것마저 건드리려 하는구나 하며 발을 동동 굴렀지만 서슬퍼런 불량배들의 칼날이 두려워 누구 하나 선뜻 나서서 소녀를 도와줄 엄두를 내지 못했습니다. 그저 담벼락에 몸을 숨긴 채 저 가여운 아이가 무사히 이 끔찍한 밤을 넘기기만을 속으로 간절히 빌고 또 비는 것이 힘없는 마을 사람들이 할 수 있는 유일한 일이었습니다. 방문을 거칠게 흔들던 불량배들은 안에서 아무런 인기척이 느껴지지 않고 문이 단단히 잠겨있자 잠시 행동을 멈추고 자기들끼리 웅성거리기 시작했습니다. 우두머리는 짜증 섞인 목소리로 오늘은 날이 너무 춥고 캄캄하니 일단 내려가서 술이나 한 잔 마시고 내일 날이 밝는 대로 다시 와서 문짝을 부숴버리고 그 계집아이를 끌어내자고 부하들에게 명령했습니다. 천만다행으로 불량배들은 더 이상 문을 두드리지 않고 거친 욕설을 내뱉으며 산 아래로 발걸음을 돌렸고 멀어지는 발소리를 들으며 소녀는 그제야 안도의 한숨을 내쉬며 차가운 방바닥에 털썩 주저앉고 말았습니다. 불량배들이 떠난 후에도 소녀의 온몸은 사시나무 떨리듯 극심한 공포로 덜덜 떨렸고 눈에서는 참았던 눈물이 왈칵 쏟아져 내려 차가운 뺨을 타고 쉴 새 없이 흘러내렸습니다. 새끼 호랑이는 소녀의 불안한 마음을 아는지 얼굴에 묻은 눈물을 거친 혀로 부드럽게 핥아주며 위로하려 애썼지만 내일 아침 그 무서운 사람들이 다시 찾아오면 어떻게 해야 할지 도무지 막막하기만 한 소녀의 두려움은 쉽게 가라앉지 않았습니다. 당장 짐을 싸서 산 깊은 곳으로 도망치고 싶었지만 바깥은 한치 앞도 보이지 않는 캄캄한 어둠과 매서운 눈보라가 몰아치고 있어 옴짝달싹할 수 없는 절망적인 상황이었습니다. 그렇게 밤새 뜬 눈으로 두려움에 떨며 호랑이를 꽉 끌어안고 훌쩍훌쩍 울고 있던 고요한 새벽 무렵 밖에서 조심스럽게 마당에 쌓인 눈을 밟는 발소리와 함께 방문을 아주 작게 똑똑 두드리는 소리가 들려왔습니다. 소녀가 소스라치게 놀라 숨을 죽이자 문 밖에서 아주 낮고 다정한 늙은 여인의 목소리가 들려왔는데 그것은 평소 소녀를 친소녀처럼 아끼며 가끔 먹을 반찬을 챙겨다 주던 이웃집 지혜로운 할머니의 조용한 목소리였습니다. 아가, 나란다. 너무 놀라지 말고 어서 문을 조금만 열어보렴 하는 할머니의 따뜻한 목소리에 소녀는 덜덜 떨리는 손으로 문고리를 잡고 조심스럽게 문틈을 조금 열어 밖을 내다보았습니다. 추운 겨울바람을 뚫고 몰래 산을 올라온 할머니는 등불도 없이 캄캄한 어둠 속에서 소녀의 얼굴을 확인하고는 황급히 방 안으로 몸을 숨기며 문을 단단히 닫았습니다. 할머니는 소녀의 창백한 얼굴을 쓰다듬으며 안타까운 한숨을 내쉬다가 소녀의 등 뒤에 숨어 으르렁거리는 새끼 호랑이의 모습을 발견하고는 깜짝 놀라 뒤로 주춤 물러서며 두 눈을 크게 떴습니다. 소녀는 눈물을 펑펑 쏟으며 이 아이는 제가 숲에서 구조한 불쌍한 산짐승이니 제발 마을 사람들에게 비밀로 해달라며 할머니의 거친 손을 붙잡고 간절하게 애원하고 또 애원했습니다. 할머니는 처음에는 방 안에 맹수가 있다는 사실에 크게 당황했지만 곧이어 새끼 호랑이가 소녀의 치맛자락을 물고 애처롭게 올려다보는 순한 눈망울을 보고는 금세 상황을 짐작할 수 있었습니다. 오랫동안 숲의 기운을 느끼며 살아온 지혜로운 할머니는 이 작은 짐승이 단순한 들짐승이 아니라 훗날 이 산을 호령할 영물이라는 것을 단번에 알아차렸고 소녀의 착한 마음씨가
이 짐승의 마음을 열었다는 것을 깨달았습니다. 할머니는 놀란 가슴을 쓸어내리며 소녀의 헝클어진 머리카락을 다정하게 쓰다듬어 주었고, 호랑이에게도 괜찮다며 조심스럽게 손을 내밀어 안심시켜 주었습니다. 할머니는 한숨을 깊게 내쉬며 어젯밤 마을에 내려온 그 끔찍한 불량배들이 주막에 널 팔아넘겨 큰돈을 챙기려는 무서운 계획을 세우고 있다는 사실을 소녀에게 조심스럽게 전해주었습니다. 게다가 그놈들은 돈이 되는 것이라면 짐승의 가죽도 마구잡이로 벗겨서 내다 파는 잔인한 놈들이니, 만약 이 새끼 호랑이의 존재를 들키게 된다면 너희 둘 다 끔찍한 화를 면치 못할 것이라고 경고했습니다. 소녀는 그 무서운 이야기에 온몸에 소름이 돋아 새끼 호랑이를 더욱 꽉 끌어안았고, 호랑이는 무언가 심상치 않은 일이 벌어지고 있음을 눈치채고 꼬리를 말아 숨긴 채 바닥에 납작 엎드렸습니다. 창밖으로 희미하게 동이 터오는 것을 불안하게 바라보던 할머니는 소녀의 두 손을 꼭 부여잡고 아주 단호하면서도 비밀스러운 목소리로 귓가에 조용히 속삭였습니다. 그놈들은 우리 마을에 재앙을 몰고 올 아주 불길한 사람들이니 어서 호랑이를 데리고 산 깊은 곳으로 당장 피하거라 하고, 할머니는 소녀의 눈을 똑바로 쳐다보며 단호하게 말했습니다. 그 한마디는 두려움에 떨며 망설이던 소녀의 마음에 굳은 결심을 세워주는 아주 강력한 조언이었고, 소녀는 이 끔찍한 상황에서 벗어날 수 있는 유일한 방법이 마을을 떠나는 것뿐이라는 사실을 뼈저리게 깨달았습니다. 할머니의 단호한 조언에 정신이 번쩍 든 소녀는 서둘러 눈물을 닦아내고 방구석에 있던 작은 보찜에 아껴두었던 고구마 몇 개와 호랑이를 덮어줄 낡은 담요를 챙겨 넣기 시작했습니다. 할머니는 자신의 치마폭에 숨겨온 따뜻한 주먹밥 2덩이를 소녀의 손에 쥐어주며 산속은 몹시 춥고 험할 테니 이것을 먹고 기운을 차리라고 다독여 주셨고, 소녀는 할머니의 따뜻한 은혜에 깊이 감사하며 허리 굽혀 꾸벅 인사를 올렸습니다. 이제 해가 뜨고 나면 그 무서운 불량배들이 당장이라도 문짝을 부수고 들이닥칠 테니 한시라도 빨리 이 집을 떠나 산속으로 몸을 숨겨야만 했습니다. 소녀는 품에 새끼 호랑이를 단단히 안고 할머니의 호의를 받으며 조심스럽게 사리문 밖으로 나섰는데, 밤새 내린 눈이 발목까지 푹푹 빠져 걸음을 떼는 것조차 쉽지 않은 험난한 길이었습니다. 할머니는 소녀가 무사히 산 입구에 도착할 때까지 뒤에서 혹시나 누군가 쫓아오지는 않는지 불안하게 주변을 살피며 발자국을 지워주었고, 소녀는 눈보라를 뚫고 오직 호랑이를 살려야겠다는 일념 하나로 묵묵히 걸음을 옮겼습니다. 마을의 따뜻한 불빛이 점점 멀어지고 어둡고 차가운 산속의 그림자가 소녀와 호랑이를 집어삼킬 듯이 다가오고 있었지만, 두 생명은 서로의 체온에 기대어 추위를 견뎌내고 있었습니다. 산 중턱에 다다랐을 즈음 소녀는 잠시 발걸음을 멈추고 자신이 평생을 살아온 낡은 초가집이 있는 마을 쪽을 슬프고 아련한 눈빛으로 가만히 뒤돌아보았습니다. 비록 가난하고 외로운 곳이었지만 부모님의 따뜻한 숨결이 남아있고 호랑이와 화롯가에서 고구마를 구워 먹으며 소박한 행복을 나누었던 소중한 보금자리를 이렇게 쫓기듯 떠나야 한다는 사실에 가슴이 미어지는 듯 아팠습니다. 하지만 품 안에서 덜덜 떨며 자신만을 의지하고 있는 새끼 호랑이의 맑은 눈망울을 마주치자 소녀는 다시금 입술을 꽉 깨물고 마음을 모질게 먹으며 깊은 숲을 향해 무거운 발걸음을 내디뎠습니다. 한편 날이 완전히 밝자 산 아래 마을에서는 간밤에 불량배들이 소녀의 집을 찾아갔었다는 소문이 삽시간에 퍼지며 사람들의 입에 오르내리기 시작했습니다. 불량배들이 아침을 먹고 나면
곧바로 몽둥이를 들고 산으로 올라가 그 불쌍한 아이를 끌고 내려올 것이라는 끔찍한 소식이 들려오자 마을 아낙네들은 모여서 안타까운 눈물을 훔치고 사내들은 분노의 주먹을 쥐었지만 역시나 나설 용기는 없었습니다. 흉흉한 소문은 겨울바람을 타고 골목골목을 휩쓸며 마을 전체를 깊은 절망과 두려움의 도시로 빠뜨렸고 모두가 굳게 닫힌 문 뒤에서 숨을 죽인 채 다가올 비극을 기다리고만 있었습니다. 주막에서 밤새 술을 퍼마시고 코를 골며 또아떨어졌던 불량배의 우두머리가 드디어 부스스한 얼굴로 깨어나 기지개를 켜며 험악한 욕설을 내뱉기 시작했습니다. 야, 이놈들아. 어서 일어나서 몽둥이를 챙겨라. 어제 놓친 그 반반한 계집아이를 당장 끌고 와서 장에 내다 팔아버리자꾸나 하는 우두머리의 호통소리에 부하들은 허둥지둥 옷을 주워 입고 무기를 챙겨들었습니다. 그들의 눈빛에는 오직 돈에 대한 탐욕과 잔인함만이 번뜩이고 있었고 마을 사람들의 따뜻한 보금자리를 짓밟는 것에 대한 일말의 죄책감 따위는 전혀 찾아볼 수 없는 아주 사악하고 악독한 모습이었습니다. 불량배 무리는 무시무시한 몽둥이와 밧줄을 챙겨 들고 마을을 가로질러 소녀의 초가집이 있는 눈 덮인 산길을 향해 거침없이 발걸음을 내디디며 올라가기 시작했습니다. 그들이 지나가는 길목마다 마을 사람들은 황급히 창문을 닫고 숨었으며 동네 개들조차 꼬리를 내리고 구석에 숨어 낑낑거릴 정도로 그들이 뿜어내는 기운은 차갑고 사악하기 그지없었습니다. 눈밭 위에 찍힌 소녀의 작은 발자국을 발견한 불량배들은 사냥감을 찾은 굶주린 늑대들처럼 비열한 웃음을 흘리며 발자국을 따라 산속으로 점점 더 깊숙이 추격을 시작했고 평화롭던 숲속에는 곧 닥쳐올 거대한 위기의 전운이 짙게 깔리기 시작했습니다. 그 시각 소녀는 발목까지 푹푹 빠지는 깊은 눈밭을 헤치며 새끼 호랑이를 안고 험난한 산길을 힘겹게 오르고 있었지만 체력은 이미 바닥을 보이고 있었습니다. 숨은 턱 끝까지 차오르고 집신을 신은 발은 얼어붙어 감각조차 사라진 지 오래였지만 뒤에서 무서운 사람들이 쫓아올지도 모른다는 공포감에 소녀는 잠시도 쉴 틈 없이 앞으로 나아가야만 했습니다. 새끼 호랑 역시 소녀의 품에서 추위와 두려움에 덜덜 떨며 낑낑거렸고 소녀는 그런 호랑이를 자신의 체온으로 조금이라도 더 따뜻하게 감싸주기 위해 옷깃을 여미며 가쁜 숨을 몰아쉬며 걷고 또 걸었습니다. 그런데 눈보라가 휘몰아치는 숲속, 저 멀리서부터 불길하고 거친 남자들의 고함 소리와 눈을 짓밟으며 올라오는 무거운 발자국 소리가 바람을 타고 희미하게 들려오기 시작했습니다. 거기 서라. 이 조그만 계집애야 도망쳐봤자 우리 손바닥 아니다 하며 조롱하는 듯한 불량배들의 외침이 산울림이 되어 숲 전체를 공포로 몰아넣고 있었습니다. 소녀의 심장은 터질 듯이 쿵쾅거렸고 너무 놀라 그만 눈밭에 발이 걸려 풀썩 주저앉고 말았으며 품에 안고 있던 새끼 호랑이도 눈 위로 굴러떨어져 당황한 듯 하얀 눈 속에서 허우적거리며 슬픈 울음소리를 내기 시작했습니다. 자리에서 일어나려 발버둥을 쳤지만 소녀의 얼어붙은 다리는 더 이상 말을 듣지 않았고 등 뒤로 다가오는 불량배들의 무자비한 발소리는 점점 더 가깝고 위협적으로 들려오고 있었습니다. 눈물로 얼룩진 소녀의 시야에 몽둥이를 휘두르며 숲을 헤치고 다가오는 악당들의 시커먼 그림자가 어른거리기 시작했고 이제는 정말 도망칠 곳이 없다는 절망감이 소녀의 가냘픈 어깨를 무겁게 짓누르고 있었습니다. 하지만 소녀는 마지막 남은 힘을 쥐어짜내어 눈밭에 뒹구는 새끼 호랑이를 다시 품에
꽉 끌어안으며 자신의 몸으로 이 어린 생명을 끝까지 막아내리라 굳게 다짐하며 다가오는 그림자들을 노려보았습니다. 도망치는 소녀와 뒤쫓는 사악한 무리들의 거리는 이제 손을 뻗으면 닿을 듯이 무섭게 좁혀지고 있었고, 차가운 눈보라만이 이 끔찍한 비극을 감추려는 듯 더욱 거세게 휘몰아치고 있었습니다. 불량배 우두머리는 저기 저 나무 뒤에 숨은 쥐새끼 같은 것을 당장 잡아채라며 고래고래 소리를 질렀고, 소녀는 두려움에 눈을 질끈 감은 채 할머니가 쥐어주신 주먹밥과 새끼 호랑이를 가슴 깊숙이 끌어안고 웅크렸습니다. 평화롭던 산골 마을에 작고 소중했던 일상은 무참히 짓밟히고, 소녀와 작은 짐승의 목숨을 건 절체절명의 위기가 캄캄한 겨울, 숲속 한가운데서 무서운 폭풍처럼 들이닥치고 있었습니다. 눈보라가 거세게 몰아치는 겨울 숲속에서 소녀는 차가운 눈밭에 쓰러진 채 가쁜 숨을 몰아쉬며 다가오는 불량배들을 공포에 질린 눈으로 바라보았습니다. 도망칠 곳을 찾으려 고개를 돌려보았지만 등 뒤로는 살얼음이 얼어붙은 맑고 차가운 산속 개울물이 거친 소리를 내며 흐르고 있을 뿐이었습니다. 흉터를 가진 불량배 우두머리는 비열한 웃음을 흘리며 몽둥이를 어깨에 툭툭 치면서 천천히 소녀의 앞까지 다가와 우뚝 섰고, 그 뒤를 따르던 험악한 인상의 부하들은 사방을 둥그렇게 에워싸며 소녀가 도망치지 못하도록 퇴로를 완전히 차단해버렸습니다. 어디 이 오밤중에 산속으로 도망을 치려 하느냐. 네가 아무리 발버둥을 쳐보았자 우리 소나귀에서 벗어날 수는 없단다 하고, 우두머리가 비웃음 섞인 목소리로 말하며 소녀를 내려다보았습니다. 소녀는 덜덜 떨리는 두 손으로 품에 안은 낡은 보찜과 새끼 호랑이를 더욱 꽉 끌어안았지만 뼛속까지 스며드는 매서운 추위와 눈앞의 악당들이 뿜어내는 살기 어린 기운 때문에 온몸의 힘이 스르르 빠져나가는 것을 느꼈습니다. 어떻게든 이 위기를 벗어나야 한다는 생각에 소녀는 눈물을 뚝뚝 흘리며 제발 저를 이대로 내버려 두세요. 저는 아무런 잘못도 하지 않았습니다. 하고 간절하게 애원했습니다. 하지만 피도 눈물도 없는 사악한 불량배들에게 어린 소녀의 가엾은 눈물 따위는 아무런 소용이 없었고, 오히려 그들의 잔인한 본성을 더욱 자극할 뿐이었습니다. 우두머리는 소녀의 애원을 들은 척도 하지 않고 허리를 굽혀 소녀가 소중하게 품고 있던 낡은 보찜을 아주 거칠게 확 낚아채어 눈밭 위로 팽개쳐버렸습니다. 보찜이 풀어지면서 그 안에서 소녀와 호랑이가 어젯밤 화롯가에서 정성껏 구워두었던 따뜻한 고구마 몇 개와 이웃집 할머니가 주신 소중한 주먹밥이 차가운 눈 위로 뒹굴어 떨어졌고, 소녀는 안 돼 하고 비명을 지르며 두 손을 뻗었습니다. 이것이 무엇이냐, 도망치는 주제에 꼴에 먹을 것은 알뜰하게 챙겨 나왔구나 하며 부하 하나가 눈밭에 떨어진 구운 고구마를 발끝으로 툭툭 건드리며 조롱하기 시작했습니다. 그 고구마는 소녀와 새끼 호랑이에게 단순한 음식 이상의 아주 특별한 의미가 담긴 소중한 것이었건만, 거칠고 무식한 악당들에게는 그저 하찮고 우스운 쓰레기로 보일 뿐이었습니다. 우두머리는 더러운 장화, 신은 발로 고구마를 지식이더니 껄껄 웃으며 이런 썩은 음식 따위는 필요 없다. 내가 주막에 가면 매일 고기 반찬을 먹게 될 터인데 무슨 청승이냐 하며 소녀의 마음에 잔인하게 상처를 냈습니다. 소녀는 짓밟힌 고구마를 보며 가슴이 찢어지는 듯한 슬픔과 절망감을 느꼈지만 당장 눈앞의 위협 때문에 슬퍼할 겨를조차 없이 몸을 둥글게 말고
호랑이를 감쌌습니다. 그때 악당 중 하나가 짓밟힌 고구마 하나를 집어들더니 빙글빙글 웃으며 개울가로 걸어가 살얼음이 언 차가운 물속으로 휙 던져버렸고 퐁당하는 소리와 함께 고구마는 어두운 물결 속으로 영영 사라지고 말았습니다. 소녀의 따뜻했던 추억과 소박한 희망이 깃든 고구마가 차가운 개울물에 휩쓸려가는 모습을 보며 소녀는 자신의 운명도 저 캄캄한 물살처럼 차갑게 끝날 것만 같아 깊은 절망에 빠졌습니다. 그 잔인한 행동을 지켜보던 새끼 호랑이는 소녀의 슬픔에 공감하듯 털을 바짝 곤두세우고 조그만 이빨을 드러낸 채 악당들을 향해 그르릉거리며 날카로운 소리를 내기 시작했습니다. 하지만 아직 덩치가 강하지만 한 새끼 호랑이의 위협은 크고 건장한 불량배들에게는 전혀 무섭지 않았고 그저 귀엽고 우스꽝스러운 강아지의 앙탈 정도로만 여겨졌습니다. 이 맹랑한 강아지 녀석은 도대체 어디서 주워온 것이냐. 당장 발로 차서 저 개울물에 같이 처박아 버려라 하는 우두머리의 잔인한 명령이 떨어지자 부하들이 호랑이를 향해 거친 발길질을 하려 다가왔습니다. 안 돼요. 제발 이 아이는 건드리지 마세요. 제가 시키는 대로 다 할 테니 이 가엾은 동물만은 제발 살려주세요 하고 소녀는 호랑이 위로 몸을 던져 감싸 안으며 목 놓아 울부짖었습니다. 소녀의 눈물겨운 희생에도 불구하고 흉터난 우두머리는 아주 매섭고 억센 소나기로 소녀의 헝클어진 머리채를 죄에 틀어지고는 바닥에서 억지로 질질 끌어올렸습니다. 아악하는 짧은 비명과 함께 소녀는 허공으로 들려졌고 두피가 뜯겨나갈 듯한 극심한 고통 속에서도 소녀의 시선은 오직 바닥에 내동댕이 쳐진 가엾은 새끼 호랑이를 향해 고정되어 있었습니다. 가만 보니 이 녀석 단순한 들개가 아니라 새끼 호랑이 녀석이로구나. 횡재를 했어 이놈의 가죽을 온전하게 벗겨다 한양 뒷골목에 팔면 계집아이 몸값보다 훨씬 더 큰 돈을 만질 수 있겠다며 우두머리는 탐욕스러운 눈을 반짝였습니다. 그 끔찍한 말에 소녀는 머리채를 잡힌 채로 파랗게 질린 얼굴을 흔들며 제발 안 돼요. 호랑이 가죽은 안 돼요. 차라리 저를 2번, 3번 팔아 넘기셔도 좋으니 이 아이의 목숨만은 살려주세요 하며 발버둥을 치며 애원했습니다. 하지만 불량배들은 번쩍이는 칼을 꺼내들며 어떻게 가죽을 상하지 않게 벗길지 잔인한 논의를 시작했습니다. 머리채를 붙잡혀 눈밭에 무릎이 꿇린 소녀는 뺨으로 흘러내리는 뜨거운 눈물이 차가운 바람에 얼어붙는 것을 느끼며 하늘을 향해 이 절망적인 상황을 구원해달라고 속으로 수백 번 기도를 올렸습니다. 아무리 착하게 살아도 세상은 왜 이렇게 가혹하기만 한 것인지, 부모도 없이 홀로 외롭게 살아온 자신에게 왜 유일한 가족이자 친구인 이 작은 호랑이마저 무참히 빼앗으려 하는지 하늘이 너무나도 원망스러웠습니다. 소녀의 애끓는 울음소리가 매서운 눈보라 소리에 묻혀 산골짜기로 허망하게 흩어지고 있을 때 차가운 눈밭에 쓰러져 있던 새끼 호랑이가 서서히 자리에서 일어났습니다. 비록 몸집은 작고 어리지만 숲에 제왕이 될 핏줄을 이어받은 새끼 호랑이는 자신을 지키려다 험한 꼴을 당하고 있는 소녀를 보자 핏발선 눈으로 악당들을 무섭게 노려보기 시작했습니다. 호랑이는 소녀를 붙잡고 있는 우두머리를 향해 작지만 날렵한 몸놀림으로 튀어올라 그의 두꺼운 장화 덮인 발목을 날카로운 이빨로 힘껏 물어뜯으려 애를 썼습니다. 에이 귀찮은 짐승 녀석, 저리 꺼지지 못할까 하며 우두머리가 억센 발길질로 걷어차자 작은 새끼 호랑이는
허공을 날아 꽁꽁 언 눈밭 위로 쿵 하고 처참하게 나뒹굴고 말았습니다. 낑낑거리며 고통스럽게 신음하는 호랑이를 보며 소녀는 가슴이 갈기갈기 찢어지는 듯한 고통에 몸부림치며 제발 저 아이를 때리지 마세요. 차라리 저를 때리세요. 하며 우두머리에 다리에 매달려 통곡했습니다. 우두머리는 신경질적으로 소녀를 발로 밀쳐내고는 당장 저 호랑이 새끼의 숨통을 끊어놓고 가죽을 벗겨버려라. 시간이 지체되면 내려가서 술 마실 시간만 줄어든다며 부하들에게 서슬퍼런 명령을 내렸습니다. 부하 하나가 번쩍이는 날카로운 사냥칼을 치켜들고 눈밭에 쓰러진 가엾은 새끼 호랑이를 향해 느릿느릿 비열한 웃음을 흘리며 끔찍한 걸음을 내디디기 시작했습니다. 이제 모든 것이 끝났다고 생각한 소녀는 두 눈을 질끈 감고 다가올 끔찍한 비극을 온몸으로 받아들일 준비를 하며 마지막으로 호랑이의 이름을 애타게 부르며 오열했습니다. 그런데 사냥칼을 든 사내가 호랑이의 목덜미를 움켜쥐려는 바로 그 찰나에 갑자기 산 전체를 뒤흔드는 듯한 아주 기이하고 섬뜩한 바람이 계곡 밑바닥부터 무서운 속도로 휘몰아치며 솟구쳐 오르기 시작했습니다. 맑았던 밤하늘에 순식간에 시커먼 먹구름이 몰려들어 달빛을 완전히 가려버렸고 숲속의 늙은 나무들이 미친 듯이 가지를 흔들며 음산하고 기괴한 비명 같은 소리를 내질렀습니다. 갑작스러운 날씨에 기괴한 변화에 칼을 치켜들었던 사내는 주춤거리며 뒤로 물러섰고 횃불이 거센 바람에 심하게 흔들리며 불꽃을 흩뿌리자 불량배 무리의 얼굴에도 짙은 당황스러움과 공포의 그림자가 스치고 지나갔습니다. 이 무슨 불길한 바람이냐. 당장 서둘러서 가죽을 벗기고 이 산을 내려가자꾸나. 뭔가 기분이 아주 더럽고 스산하구나 하며 우두머리가 재촉했지만 그의 목소리 역시 알 수 없는 두려움으로 인해 미세하게 떨리고 있었습니다. 눈보라는 짐승의 울음소리처럼 날카롭게 허공을 갈랐고 숲의 모든 생명체들이 숨을 죽인 채 다가올 거대한 힘의 분노를 기다리고 있는 듯 했습니다. 눈물 범벅이 된 얼굴로 바닥에 쓰러져 있던 소녀는 거센 바람 속에서도 고개를 들어 새끼 호랑이가 있는 쪽을 바라보았는데 놀랍게도 그곳에는 기이한 광경이 벌어지고 있었습니다. 칼에 맞을 뻔했던 그 작고 연약하던 새끼 호랑이의 두 눈동자에서 캄캄한 어둠을 뚫고 나오는 아주 기이하고도 강렬한 푸른빛이 번쩍이며 뿜어져 나오고 있었던 것입니다. 그 빛은 마치 수백 년 된 숲의 영혼이 깨어나는 듯한 서늘하고도 신비로운 기운을 품고 있었으며 호랑이의 작은 몸집 주변으로 하얀 눈보라가 마치 소용돌이 치듯 둥그렇게 맴돌기 시작했습니다. 저 녀석의 눈 아래서 불빛이 나옵니다. 두모, 이것이 도대체 무슨 조화란 말입니까? 하고 겁에 질린 부하 하나가 몽둥이를 떨어뜨리며 뒷걸음질을 쳤습니다. 우두머리 역시 당황한 기색이 역력했지만 애써 허세를 부리며 헛소리하지 말아라. 한낱 짐승 새끼일 뿐이다. 당장 가서 저놈의 목을 쳐라 하고 고함을 질렀으나 아무도 선뜻 나서는 자가 없었습니다. 새끼 호랑이는 더 이상 낑낑거리며 떨지 않았고 푸른빛이 감도는 두 눈으로 흉악한 불량배들을 하나하나 또렷하게 응시하며 가슴 깊은 곳에서부터 끓어오르는 듯한 아주 낮고 무거운 울림을 만들어내고 있었습니다. 크르르르 하는 그 낮고 묵직한 숨소리는 호랑이의 작은 몸집에서 나오는 소리라고는 도저히 믿기지 않을 만큼 숲 전체의 땅바닥을 징징 울리게 만들 정도로 강력하고 웅장했습니다. 바람의 방향이 바뀌고 숲의 모든 나무들이 일제히 고개를 숙이는 듯한 착각마저 들게 하는 그 압도적인 기운에
흉악무도하던 불량배들의 무릎이 사시나무 떨리듯 덜덜 떨리기 시작했습니다. 소녀 역시 믿을 수 없는 이 광경에 숨을 죽인 채 멍하니 호랑이를 바라보았고, 호랑이의 몸집을 휘감은 눈보라의 소용돌이는 점점 더 거대하고 매섭게 휘몰아치며 사방을 하얗게 뒤덮어버렸습니다. 눈보라가 너무 거세게 몰아쳐 한 치 앞도 분간하기 어려워지자 악당들은 손으로 얼굴을 가린 채 이리저리 비틀거리며 비명을 질러댔고, 횃불마저 모두 꺼져버려 숲은 완벽한 칠흑 같은 어둠 속에 잠기고 말았습니다. 오직 호랑이의 두 눈에서 뿜어져 나오는 푸른 안광만이 어둠 속에서 유일한 빛이었고, 그 빛은 마치 죄 지은 자들의 영혼을 꿰뚫어보는 저승사자의 눈빛처럼 차갑고도 무섭게 번뜩이고 있었습니다. 우두머리는 칼을 허공에 마구 휘두르며 다가오지 마라, 다가오면 가만두지 않겠다며 악을 썼지만 그의 목소리는 거대한 바람소리에 묻혀 초라하게 흩어질 뿐이었습니다. 살을 내는 듯한 칼바람과 몰아치는 소용돌이 한가운데서 소녀는 직감적으로 이제 곧 무언가 엄청나고 경이로운 일이 벌어질 것임을 깨닫고 두 손을 모은 채 간절한 마음으로 기도를 올렸습니다. 비록 이 상황이 너무나도 기이하고 두렵지만 저 신비로운 푸른빛이 자신과 호랑이를 이 악독한 무리들로부터 구원해줄 유일한 희망이라는 것을 본능적으로 느낄 수 있었기 때문입니다. 소녀는 눈보라에 맞서 몸을 웅크린 채 부디 저 불쌍하고 착한 아이가 무사히 이 위기를 넘기고 살아남을 수 있게 해달라고 산신령님께 눈물로 간청하고 또 간청했습니다. 그 순간 소용돌이 치던 눈보라가 마치 거짓말처럼 뚝 텄으며 숲속에는 귀가 먹먹해질 정도로 기괴하고도 완벽한 정적이 찰나의 순간 동안 묵직하게 내려앉았습니다. 침을 꼴깍 삼키는 소리조차 천둥처럼 들릴 법한 그 숨막히는 고요함 속에서 갑자기 파지직하는 뼈마디가 뒤틀리는 듯한 기이한 소리와 함께 새끼 호랑이가 서 있던 자리에서 거대한 그림자가 솟구쳐 오르기 시작했습니다. 눈보라가 걷히고 달빛이 구름 사이로 아주 희미하게 모습을 드러내자 그곳에는 강하지만 하던 연약한 새끼 호랑이는 온데간데 없이 사라지고 도저히 믿을 수 없는 거대한 존재가 서 있었습니다. 산맥의 검은 바위처럼 웅장하고 집채만한 거대한 몸집, 밤하늘의 샛별보다 더 차갑고 푸르게 타오르는 두 눈동자, 그리고 굵은 통나무처럼 단단하고 거친 네 다리를 가진 압도적인 산군이 바로 그 자리에 떡하니 버티고 서 있었던 것입니다. 짐승의 털은 달빛을 받아 은빛으로 차갑게 번쩍였고 그 거대한 입을 벌려 뿜어내는 뜨거운 입김은 캄캄한 겨울밤의 공기를 하얗게 태워버릴 듯이 매섭고도 두려운 기운을 사방에 내뿜고 있었습니다. 그것은 인간의 힘으로는 감히 범접할 수 없는 태고적 숲의 지배자이자 위대한 자연의 분노 그 자체였습니다. 으아, 괴물이다. 산신령이 노하셨다 하며 불량배 무리는 혼비백산하여 손에 들고 있던 몽둥이와 사냥칼을 팽개치고 바닥에 주저앉아 벌벌 기기 시작했습니다. 방금 전까지만 해도 어린 소녀의 머리채를 잡고 짐승의 가죽을 벗기겠다며 잔인하게 낄낄거리던 그 흉악무도한 악당들의 모습은 온데간데 없고 압도적인 공포 앞에서 바지에 오줌을 지리며 살려달라고 애원하는 비참하고 지렁이 같은 꼴로 전락해버린 것입니다. 우두머리 역시 턱이 빠질 듯이 입을 벌린 채 거대한 호랑이의 위용 앞에서 옴짝달싹하지 못하고 공포로 하얗게 질린 얼굴을 부들부들 떨고 있었습니다. 거대한 호랑이는 서두르지 않고 아주 느릿느릿하고 묵직한 발걸음으로 바닥에 엎드려 떠는
불량배들을 향해 다가갔는데 그 발걸음 하나하나에 꽁꽁 언 땅바닥이 지진이 난 것처럼 쿵쿵 울렸습니다. 호랑이는 소녀의 머리채를 잡고 괴롭혔던 흉터난 우두머리의 코앞까지 다가가 숨을 길게 내뿜었고, 우두머리는 호랑이의 숨결에서 느껴지는 끔찍한 피비린내와 죽음의 공포에 질려 그만 컥하고 헛구역질을 하며 땅바닥에 엎드려 싹싹 빌기 시작했습니다. 살려주십시오. 제가 눈이 멀어 상구님을 몰라 뵈었습니다. 제발 이 몹쓸 목숨 한 번만 살려주십시오. 하며 비굴하게 엎드려 통곡을 했습니다. 소녀 역시 눈앞에서 벌어지는 이 믿기지 않는 광경에 넋을 잃고 멍하니 앉아 있었지만, 왠지 모르게 저 거대하고 무서운 맹수의 모습에서 아까까지 자신의 품에서 덜덜 떨며 안겨있던 그 작고 따뜻했던 새끼 호랑이의 온기가 고스란히 느껴지는 듯 했습니다. 비록 겉모습은 숲을 호령하는 무시무시한 괴물처럼 변해버렸지만, 저 거대한 존재가 뿜어내는 분노가 오직 자신을 지키고 보호하기 위한 아주 슬프고도 절박한 몸부림이라는 것을 소녀는 영혼의 울림을 통해 직감적으로 깨달을 수 있었습니다. 폭풍 전야의 팽팽한 긴장감이 차가운 개울가 위로 숨막히게 흐르고, 이제 곧 이 사악한 무리들에게 내려질 거대한 심판의 순간만이 코앞으로 다가와 있었습니다. 거대한 상군으로 변해버린 호랑이는 땅바닥에 엎드려 벌벌 떠는 불량배들을 향해 콧김을 거칠게 내뿜으며 그들을 얼어붙게 만들었습니다. 집채만한 호랑이의 콧구멍에서 뿜어져 나오는 뜨거운 입김은 매서운 겨울바람 속에서도 주변의 차가운 눈을 순식간에 녹여버릴 정도로 엄청난 열기를 띠고 있었습니다. 방금 전까지만 해도 흉악한 이빨을 드러내며 짐승의 가죽을 벗기겠다고 호언장담하던 불량배의 우두머리는 이제 자신의 목숨이 파리 목숨처럼 위태롭다는 것을 깨닫고 눈물, 콧물을 쏟으며 살려달라고 발악하고 있었습니다. 그 비굴하고 추악한 모습은 숲의 제왕 앞에서 한없이 작고 초라한 인간의 탐욕을 그대로 보여주고 있었습니다. 우두머리는 두 손을 싹싹 비비며 제발 이 천한 목숨 한 번만 살려주시면 평생 상구님을 모시며 착하게 살겠다고 거짓된 맹세를 늘어놓으며 울부짖었습니다. 하지만 거대한 호랑이의 푸르게 타오르는 두 눈동자에는 그 사악한 인간이 방금 전 연약한 소녀의 머리채를 잔인하게 틀어쥐고 눈밭에 질질 끌고 다니던 그 끔찍한 광경이 선명하게 각인되어 있었습니다. 자신을 따뜻하게 보살펴준 유일한 은인이자 가족인 소녀를 짓밟으려 했던 이 악당들의 죄악은 결코 가벼운 용서로 덮을 수 없는 것이었고, 호랑이의 가슴 깊은 곳에서는 다시금 맹렬한 분노의 불길이 무섭게 치솟아 오르기 시작했습니다. 거대한 호랑이는 용서를 비는 악당들을 향해 입을 쩍 벌리고는 하늘과 땅을 동시에 뒤흔드는 듯한 엄청나고도 끔찍한 포효를 터뜨리기 시작했습니다. 크아앙하는 그 압도적인 맹수의 울음소리는 단순한 짐승의 소리가 아니라 마치 수백 개의 천둥번개가 한꺼번에 골짜기에 내리꽂히는 듯한 엄청난 충격파를 동반하고 있었습니다. 그 엄청난 소리에 늙고 거대한 나무들이 미친 듯이 휘청거렸고, 두껍게 얼어붙어 있던 차가운 개울물의 살얼음마저 쩍쩍 갈라지며 날카로운 파열음을 내며 깨져버릴 정도로 그 포효는 숲의 모든 생명체들을 숨막히는 공포로 몰아넣는 자연의 무시무시한 심판이었습니다. 호랑이의 엄청난 포효에서 뿜어져 나오는 보이지 않는 거대한 충격파에 휩쓸린 불량배들은 마치 가랑잎처럼 허공으로 붕 떠올랐다가 꽁꽁 언눈밭 위로 처참하게 내동댕이 쳐졌습니다. 그들은
고막이 찢어질 듯한 엄청난 고통에 두 손으로 귀를 틀어막고 바닥을 뒹굴며 살려달라고 끔찍한 비명을 질러댔지만 그들의 비명 소리는 호랑이의 웅장한 울음소리에 묻혀 흔적조차 없이 사라지고 말았습니다. 코와 입에서 피를 흘리며 고통스러워하는 악당들의 모습은 방금 전 연약한 소녀를 괴롭히며 즐거워하던 그 잔인한 악마들의 모습과는 완전히 대비되는 비참하고도 철저하게 짓밟힌 패배자의 처절한 몰골 그 자체였습니다. 그 아비규환의 혼란 속에서 덩치가 산만한 부하 하나가 찢어지는 고통을 참아내며 엉금엉금 기어서 산 아래로 도망치려 꽁꽁 언 눈밭 위를 필사적으로 기어가기 시작했습니다. 하지만 그 어설프고 비겁한 도망질을 놓칠 리 없는 거대한 호랑이는 아주 느릿하면서도 우아한 동작으로 앞발을 가볍게 들어올려 기어가는 사내의 등을 향해 툭 하고 무심하게 내리쳤습니다. 퍽 하는 둔탁한 소리와 함께 덩치 큰 사내는 마치 커다란 소민형이 굴러가듯 눈밭 위를 수십 바퀴나 구르더니 차가운 바위에 머리를 부딪히고는 하얀 거품을 물고 그 자리에서 그대로 기절해버리고 말았습니다. 눈앞에서 부하가 추풍낙엽처럼 나가떨어지는 끔찍한 광경을 지켜본 흉터난 우두머리는 이제 공포를 넘어선 극도의 경악에 휩싸여 바지에 뜨거운 오줌을 철철 흘리며 넋을 잃고 말았습니다. 그는 어떻게든 이 지옥 같은 상황에서 벗어나기 위해 덜덜 떨리는 팔에 힘을 주고 뒤로 물러서려 했지만 얼어붙은 눈밭 위에서 그의 손발은 헛돌기만 할 뿐 도무지 앞으로 나아가지 않았습니다. 거대한 호랑이는 그런 우두머리의 비참한 모습을 차갑게 내려다보며 콧방귀를 뀌었고 그가 뿜어내는 매서운 살기는 사악한 인간의 알량한 목숨줄을 당장이라도 끊어버릴 듯이 날카롭고도 무자비하게 번뜩이고 있었습니다. 호랑이는 소녀의 따뜻했던 추억이 담긴 고구마를 짓밟고 차가운 물에 던져버렸던 이 악독한 무리들을 결코 온전하게 돌려보낼 생각이 없었기에 굵고 단단한 통나무 같은 자신의 꼬리를 서서히 치켜 올리기 시작했습니다. 은빛털이 곤두선 거대한 꼬리는 마치 거대한 철퇴처럼 공기를 가르며 웅웅거리는 무서운 소리를 냈고 공포에 질려 비명을 지르는 우두머리와 남은 부하들을 향해 번개처럼 빠른 속도로 맹렬하게 후려쳐졌습니다. 콰직하는 뼈가 부러지는 듯한 끔찍한 타격음과 함께 우두머리를 비롯한 악당들은 한꺼번에 거대한 힘에 쓸려 눈밭 위를 비참하게 나뒹굴며 허공으로 튕겨나갔습니다. 거대한 꼬리에 정통으로 얻어맞은 불량배들은 비명을 지를 새도 없이 뒤편에 흐르던 차갑고 무서운 산속 개울물 방향으로 마치 돌멩이처럼 흉하게 날아가 그대로 처박히고 말았습니다. 풍덩풍덩하는 거친 물보라 소리와 함께 살얼음이 깨져 있던 차디찬 개울물 속으로 사악한 인간들이 한꺼번에 곤두박질 쳤고 뼛속까지 얼어붙게 만드는 무서운 한기가 순식간에 그들의 몸을 날카로운 칼날처럼 집어삼켰습니다. 방금 전까지 뜨거운 피를 흘리며 폭력을 휘두르던 자들이 이제는 얼음장 같은 물속에서 허우적거리며 목숨을 구걸하는 꼴이 되었으니 참으로 인과응보가 아닐 수 없는 끔찍한 심판의 순간이었습니다. 으아악 살려, 사람 살려, 얼어 죽는다 하며 차가운 개울물 속에서 허우적거리는 악당들은 물을 잔뜩 들이마시고 슈슈거리며 서로의 옷자락을 붙잡고 살기 위해 발버둥을 쳤지만 소용이 없었습니다. 날카로운 얼음 조각들이 섞인 거센 물살은 자비 없이 그들의 무거운 몸을 휘감아 산 아래 방향으로 거칠게 휩쓸고 내려가기 시작했고 그들의 비참한 절규는 물소리에 섞여 점점 희미해져 갔습니다.
호랑이는 차가운 물속에서 고통스럽게 떠내려가는 악당들의 모습을 차가운 푸른 눈동자로 끝까지 지켜보며 다시는 이 순결하고 고요한 숲을 더럽히지 못하도록 아주 혹독하고도 무서운 경고를 똑똑히 남겨주고 있었습니다. 개울물에 빠지지 않고 간신히 목숨을 건진 나머지 몇몇 부하들은 눈앞에서 벌어진 이 지옥 같은 광경에 완전히 이성을 잃고 무기도 다 버려둔 채 네 발로 짐승처럼 기어서 숲을 빠져나가기 시작했습니다. 엄마야, 귀신이다. 산신령님이 노하셨다 살려주세요 하며 코를 땅에 박고 엉엉 울며 도망치는 그들의 뒷모습은 너무나도 우스꽝스럽고 처참했지만 숲의 평화를 깨뜨린 대가치고는 아주 관대한 처분이었습니다. 그렇게 밤새 산골 마을을 공포로 몰아넣었던 사악한 불량배 무리는 거대한 산군의 압도적인 힘과 분노 앞에서 낙엽처럼 쓸려나가며 캄캄한 겨울밤의 어둠 속으로 영원히 자취를 감추고 말았습니다. 악당들이 모두 도망치고 차가운 물살에 떠내려가 숲에서 완전히 사라지자 미친 듯이 휘몰아치던 거센 눈보라도 서서히 잦아들고 찢어질 듯한 바람 소리도 멈추며 숲은 다시 원래의 고요함을 되찾기 시작했습니다. 거대한 호랑이는 혹시라도 숲에 남아있는 사악한 기운이 없는지 주변을 샅샅이 노려보며 거친 숨을 몰아쉬었고 그간에 뿜는 하얀 입김만이 어두운 숲속에서 유일하게 움직이는 생명의 흔적처럼 고요하게 퍼져나갔습니다. 흉악한 자들이 버리고 간 사냥칼과 밧줄들이 눈밭 위에 어지럽게 널브러져 있었지만 그것들은 더 이상 그 누구도 위협하지 못하는 쓸모없는 고철 덩어리에 불과한 것이 되어버렸습니다. 꽁꽁 언눈 밭에 주저앉아 이 모든 믿기지 않는 광경을 두 눈으로 똑똑히 지켜본 소녀는 온몸에 힘이 쭉 빠져 넋을 잃은 사람처럼 입을 벌린 채 가만히 얼어붙어 있었습니다. 불과 몇 분 전까지만 해도 머리채를 잡힌 채 죽음의 문턱까지 끌려갔던 끔찍한 기억과 눈앞에 서 있는 저 거대하고 무시무시한 맹수의 압도적인 존재감이 소녀의 작은 머릿속을 꽉 채우며 어지럽게 만들고 있었습니다. 하지만 악당들이 모두 사라지고 이제는 자신이 안전하다는 사실을 서서히 깨닫게 되자 극도의 공포로 굳어있던 소녀의 창백한 얼굴에는 안도감과 함께 뜨거운 눈물이 다시금 쉴 새 없이 흘러내리기 시작했습니다. 사방을 살피던 거대한 호랑이는 숲이 완전히 안전해졌음을 확인하고는 아주 천천히 거대한 몸을 돌려 눈물 범벅이 되어 주저앉아 있는 가엾은 소녀를 향해 묵직한 발걸음을 내디디며 다가오기 시작했습니다. 쿵쿵 울리는 거대한 발소리에 소녀는 흠칫 놀라 어깨를 움츠렸지만 도망치려 하거나 비명을 지르지는 않은 채 덜덜 떨리는 두 손을 꼭 쥐고 다가오는 호랑이를 빤히 올려다보았습니다. 아까 악당들을 향해 무섭게 타오르던 살기 어린 푸른빛의 눈동자는 소녀를 향하자 신기하게도 아주 부드럽고 따뜻한 달빛처럼 변해 있었고 거기에는 소녀를 향한 한없는 걱정과 다정한 애정이 가득 담겨 있었습니다. 호랑이는 혹시라도 자신의 거대한 덩치와 무서운 겉모습이 작은 소녀를 놀라게 할까봐 걱정되는지 아주 조심스럽고 느릿느릿하게 발을 내디디며 눈밭에 엎드린 소녀의 코앞까지 다가와 조용히 멈추어 섰습니다. 그리고는 산맥처럼 거대한 고개를 아주 천천히 숙여 소녀의 눈높이에 자신의 커다란 코를 맞추고는 마치 다친 곳은 없는지 묻는 것처럼 뜨겁고 축축한 숨을 소녀의 언뺨 위로 부드럽게 훅 하고 내뿜었습니다. 그 거대한 숨결에서 전해지는 온기는 한겨울의 칼바람을 순식간에 녹여버릴 만큼 따뜻하고 포근했으며 소녀는 그 온기 속에서
자신이 화롯가에서 껴안고 자던 그 작고 여린 새끼 호랑이의 냄새를 아주 선명하게 맡을 수 있었습니다. 소녀는 덜덜 떨리는 작은 손을 조심스럽게 뻗어 허공을 잠시 맴돌다가 이내 용기를 내어 눈앞에 있는 거대한 맹수의 축축하고 커다란 코끝을 향해 아주 살며시 손바닥을 가져다 대었습니다. 손끝에 닿는 호랑이의 거친 털과 단단한 피부의 감각은 도저히 믿기지 않을 만큼 생생했지만 그 안에서 쿵쾅거리며 뛰고 있는 거대한 심장의 박동은 자신을 향한 무한한 사랑과 충성심을 그대로 전해주고 있었습니다. 너 정말 그 작은 꼬마 녀석이 맞구나. 나를 구하려고 이렇게 무서운 모습으로 변한 거였어. 하고 소녀는 떨리는 목소리로 속삭이며 호랑이의 커다란 코를 양손으로 감싸 안고 참았던 울음을 터뜨렸습니다. 거대한 호랑이는 소녀의 눈물 젖은 손길에 기분이 좋은지 아주 작게 가르랑거리는 소리를 내기 시작했는데 그 소리는 비록 산을 울릴 만큼 컸지만 묘하게도 마음을 평안하게 만들어주는 따뜻한 진동이었습니다. 마치 어젯밤 화롯가에서 고구마를 핥아먹으며 내던 그 귀엽고 다정한 소리가 덩치에 맞게 웅장해진 것 같은 느낌에 소녀는 그만 엉엉 소리내어 울며 호랑이의 거대한 목덜미에 얼굴을 깊숙이 파묻고 말았습니다. 고마워. 정말 고마워. 네가 아니었다면 나는 그 끔찍한 사람들에게 끌려가서 두 번 다시 이 숲을 보지 못했을 거야. 하며 소녀는 진심을 다해 자신을 살려준 은인에게 감사의 마음을 전했습니다. 호랑이는 거친 혀를 내밀어 소녀의 뺨에 얼어붙은 눈물 자국을 아주 조심스럽고 부드럽게 핥아주었는데 그 혀가 어찌나 크고 거친지 한 번 핥을 때마다 소녀의 작은 얼굴이 다 가려질 정도였습니다. 소녀는 까끌까끌한 호랑이의 혀가 간지러워 훌쩍거리면서도 풋하고 작은 웃음을 터뜨렸고 거대한 맹수와 작은 고아 소녀는 캄캄하고 차가운 겨울숲 한가운데서 서로의 체온을 나누며 깊고 애틋한 교감을 이어갔습니다. 세상이 아무리 무섭고 잔인하게 그들을 짓밟으려 해도 두 생명이 나누는 이 순수하고 따뜻한 유대감 앞에서는 그 어떤 사악한 위협도 눈 녹듯이 사라져버릴 수밖에 없음을 증명하는 아름다운 순간이었습니다. 한참 동안 소녀의 품에 얼굴을 기대고 온기를 나누던 호랑이는 문득 고개를 들어 캄캄한 하늘을 한번 쳐다보고는 다시 소녀를 향해 아주 진지하고 단호한 눈빛을 보내며 작게 으르렁거리는 소리를 냈습니다. 불량배 무리는 모두 쫓아냈지만 그들이 다시 더 많은 사람들을 이끌고 올지도 모르는 일이었고 이미 이 거대한 호랑이의 존재가 세상에 알려진 이상 더 이상 그 작은 초가집으로 돌아가 숨어 지내는 것은 불가능한 일이었습니다. 호랑이는 소녀의 옷자락을 커다란 이빨로 아주 살짝 물어당기며 숲의 더 깊은 곳, 인간들의 발길이 닿지 않는 머나먼 곳으로 서둘러 떠나야 한다는 강력한 뜻을 온몸으로 전달하고 있었습니다. 소녀 역시 호랑이의 뜻을 금세 알아차리고 눈물을 닦아내며 굳게 고개를 끄덕였는데 비록 고향 마을을 영영 떠나야 한다는 사실이 가슴 아팠지만 이 소중 호랑이와 함께라면 세상 어디라도 갈 수 있을 것 같았습니다. 소녀는 찢어진 치맛자락을 단정하게 여미고 바닥에 뒹굴고 있던 낡은 보찜을 다시 주섬주섬 챙겨들었는데 그 안에는 아직 온기가 조금 남아있는 찌그러진 고구마 조각들이 소중한 기억처럼 담겨 있었습니다. 할머니가 주신 주먹밥은 눈 속에 파묻혀 찾을 수 없었지만
소녀의 마음속에는 이미 세상을 헤쳐나갈 수 있는 아주 커다란 용기와 든든한 수호자가 단단하게 자리 잡고 있었기에 조금도 두렵지 않았습니다. 거대한 호랑이는 소녀가 떠날 채비를 마친 것을 확인하고는 그 자리에서 네 다리를 굽혀 거대한 몸을 바닥에 납작하게 엎드렸는데, 그것은 숲의 제왕이 기꺼이 소녀에게 자신의 넓은 등을 내어주겠다는 뜻이었습니다. 내 등을 타고 넓은 세상으로 가자는 호랑이의 다정한 눈짓에 소녀는 잠시 망설이다가 이내 결심한 듯 바위에 올라서서 아주 조심스럽게 호랑이의 푹신하고 넓은 등 위로 올라타 갈기털을 단단히 움켜쥐었습니다. 호랑이의 등은 마치 푹신한 구름 융단처럼 부드럽고 따뜻했으며 소녀가 몸을 밀착하자 매섭게 몰아치던 겨울바람마저 호랑이의 체온에 가로막혀 전혀 춥게 느껴지지 않는 마법 같은 포근함을 선사해 주었습니다. 소녀가 자신의 등에 단단히 자리를 잡은 것을 느낀 호랑이는 땅을 딛고 묵직하게 일어섰는데, 그 높이가 어찌나 아득하게 높은지 소녀는 마치 하늘을 나는 한 마리 작은 새가 된 듯한 기분을 느꼈습니다. 꽉 잡아 떨어지면 안 돼. 우리 이제 나쁜 사람들이 없는 아주 멀고 따뜻한 곳으로 가는 거야. 하고 소녀가 귓가에 속삭이자 호랑이는 힘차게 포효하며 화답했고, 그 소리는 밤하늘을 가로질러 멀리 울려 퍼졌습니다. 이제 낡은 초가집에서의 웅크린 삶은 끝이 났고 거대한 은빛 산군의 보호 아래 새로운 세상을 향해 나아가는 아주 경이롭고 벅찬 여정의 첫 발걸음이 시작되는 가슴 떨리는 순간이었습니다. 호랑이는 소녀를 등에 태운 채로 차가운 개울을 단숨에 훌쩍 뛰어넘고 거친 바위산의 능선을 타고 무서운 속도로 캄캄한 밤의 숲을 가로지르며 끝없이 펼쳐진 머나먼 길을 달리기 시작했습니다. 그 거구로 산을 달림에도 불구하고 소녀가 타고 있는 호랑이의 등 위는 전혀 흔들림이 없이 편안하고 아늑하기만 했고, 소녀는 호랑이의 따뜻한 털에 얼굴을 파묻은 채 몰아치는 바람 소리를 자장가 삼아 조금씩 긴장을 풀기 시작했습니다. 눈보라가 다시 몰아치기 시작했지만 두 생명의 굳건한 유대감은 그 어떤 추위도 뚫고 나갈 만큼 강력했고, 차가운 산골짜기의 공기는 점차 멀어지며 새로운 희망의 땅을 향한 신비로운 밤의 질주가 계속되고 있었습니다. 깊은 산속을 벗어나기 전 소녀는 가만히 고개를 돌려 자신이 평생을 살아왔던 저 멀리 산골 마을에 작고 희미한 불빛들을 아련한 눈빛으로 마지막으로 조용히 내려다보며 작별 인사를 건넸습니다. 지혜롭고 다정했던 이웃집 할머니, 부디 건강하게 오래오래 사세요. 저는 이 아이와 함께 어디서든 씩씩하고 착하게 잘 살아갈 테니 너무 걱정하지 마세요. 하며 속으로 간절한 기도를 올리며 마을을 향해 눈물을 훔쳤습니다. 춥고 배고팠지만 따뜻한 추억이 서린 낡은 초가집과 화롯가의 고구마 냄새는 이제 영원히 가슴속에 묻어두고, 소녀는 호랑이의 등을 더욱 꽉 끌어안으며 밤하늘의 밝은 별을 나침반 삼아 앞만 보고 달려나갔습니다. 거대한 은빛 호랑이는 밤하늘의 차가운 구름을 가르며 날개 돋친 듯이 험준한 산맥을 훌쩍훌쩍 뛰어넘어 머나먼 남쪽 한양 땅을 향해 쉼없이 달려가기 시작했습니다. 소녀는 거센 바람이 귀를 스치고 지나가는 소리를 들으면서도 호랑이의 따뜻하고 풍성한 등털 속에 얼굴을 푹 파묻은 채 세상에서 가장 안전한 요람에 안긴 듯한 평온함을 느꼈습니다. 세상의 모든 험악한 것들이 발 아래로 까마득하게 멀어지고 오직 밤하늘에 반짝이는 수많은 별빛만이 두 생명의 경이로운 밤의 질주를 축복하듯 은은하게 길을 비추어 주고 있었습니다.
이 거대하고 든든한 등 위에서라면 세상 끝 어디라도 갈 수 있을 것만 같았습니다. 산을 넘고 강을 건너며 밤새도록 이어진 기나긴 여정 속에서 차갑고 매섭기만 하던 겨울바람은 어느새 조금씩 누그러지며 코끝을 간지럽히는 부드러운 공기로 바뀌어 가고 있었습니다. 소녀는 호랑이의 규칙적이고 묵직한 심장 박동 소리를 자장가 삼아 깜빡깜빡 졸음을 이기지 못하다가 어느새 깊고 단잠에 빠져들었고 꿈속에서는 이웃집 할머니와 화롯가에서 고구마를 굽던 따뜻한 풍경이 아스라이 펼쳐졌습니다. 짐승의 거친 숨결은 소녀의 온몸을 포근하게 데워주는 훌륭한 난로가 되어주었고 호랑이는 혹시라도 소녀가 등에서 떨어질까봐 험한 길을 지날 때면 발걸음을 더욱 조심스럽게 내디디며 충직하게 밤길을 헤쳐나갔습니다. 어스름한 새벽빛이 동쪽 하늘을 서서히 붉게 물들이기 시작할 무렵 거대한 호랑이와 소녀는 마침내 수많은 기와집이 바다처럼 옹기종기 모여있는 크고 번화한 도성 한양의 외곽숲에 무사히 당도하게 되었습니다. 아침 안개가 자욱하게 깔린 고요한 숲속 빈터에 조용히 발을 멈춘 호랑이는 거대한 몸을 천천히 굽혀 소녀가 안전하게 땅으로 내려올 수 있도록 넓은 등을 엎드려 내어주었습니다. 밤새 깊은 잠에 빠져있던 소녀는 부스스 눈을 비비며 자리에서 일어났고 눈앞에 펼쳐진 난생 처음 보는 거대한 도시의 웅장한 풍경에 입을 다물지 못한 채 신기한 듯 주변을 두리번거렸습니다. 거대한 호랑이는 한양도성의 아침을 깨우는 사람들의 웅성거리는 소리가 멀리서 들려오자 숲을 벗어나기 전 무언가 결심한 듯 소녀를 향해 다정하게 한번 콧김을 훅 내뿜었습니다. 그리고는 눈부신 아침 햇살이 숲속을 비추는 순간 파지직하는 신비로운 소리와 함께 산맥처럼 거대했던 호랑이의 몸집이 순식간에 눈 녹듯이 줄어들기 시작하더니 이내 아주 작고 귀여운 꼬마 호랑이의 모습으로 되돌아가는 것이 아니겠습니까? 그곳은 낯선 사람들 틈에서 소녀가 곤란을 겪지 않도록 배려한 산군의 신비로운 마법이었고 다시 강아지만큼 작아진 새끼 호랑이는 낑낑거리며 소녀의 치맛자락에 얼굴을 비비적거렸습니다. 어젯밤 자신을 등에 태우고 산을 넘던 그 무시무시하고 든든했던 맹수가 다시 화롯가에서 뒹굴던 귀여운 꼬마 호랑이로 변해버린 것을 본 소녀는 너무나도 기쁘고 안도하여 와락 울음을 터뜨리고 말았습니다. 너 정말 다시 작아졌구나. 사람들이 널 보고 놀라지 않게 일부러 그런 거지. 넌 정말 세상에서 제일 똑똑하고 다정한 나의 유일한 가족이야 하며 소녀는 작은 호랑이를 품에 와락 끌어안고 뺨을 비비며 감동의 눈물을 펑펑 흘렸습니다. 새끼 호랑이 역시 소녀의 품이 가장 편안하다는 듯 거친 혀로 소녀의 눈물을 닦아주며 골골거리는 소리를 내며 품속으로 깊숙이 파고들었습니다. 소녀는 옷매무새를 단정히 고치고 보찜을 단단히 묶은 뒤 품 안의 작은 호랑이를 소중하게 안고서 조심스러운 발걸음으로 북적이는 한양도성의 큰 길을 향해 천천히 걸어 내려가기 시작했습니다. 이른 아침부터 갓을 쓴 선비들과 물건을 파는 상인들이 바쁘게 오가는 활기찬 거리는 깊은 산골 마을에서만 평생을 살아온 고아 소녀에게는 너무나도 낯설고 신기하면서도 조금은 두려운 세상이었습니다. 하지만 가슴속에 든든한 산군이 지켜주고 있다는 사실을 알기에 소녀는 주눅들지 않고 맑은 눈망울을 반짝이며 활기찬 아침 공기를 깊게 들이마시고
낯선 거리를 구경하며 걸음을 옮겼습니다. 도성의 화려한 구경거리도 잠시. 전날 밤부터 아무것도 먹지 못하고 추위에 떨었던 소녀와 작은 호랑이의 배에서는 꼬르륵거리는 배고픈 소리가 번갈아가며 요란하게 울려 퍼지기 시작했습니다. 길가에서 모락모락 김이 피어오르는 찐빵과 고기 굽는 냄새가 코끝을 유혹했지만 가난한 소녀의 주머니에는 돈 한 푼 없었기에 그저 군침만 꼴깍 삼키며 걸음을 재촉해야만 했습니다. 결국 지친 다리를 이끌고 어느 크고 으리으리한 대감댁 소슬대문 앞 따뜻한 담벼락 밑에 주저앉은 소녀는 보찜에서 차갑게 식어버린 고구마 조각을 꺼내어 호랑이와 조금씩 나누어 먹으며 허기를 달래기 시작했습니다. 찌그러지고 흙이 묻은 차가운 고구마였지만 소녀와 호랑이에게는 그 어떤 진수성찬보다도 달콤하고 눈물겨운 음식이었고 둘은 오물오물 입을 움직이며 서로의 입가에 묻은 부스러기를 털어주며 맑게 웃음 지었습니다. 바로 그때 소슬대문이 활짝 열리며 비단 옷을 곱게 차려입고 수염이 하얗게 센 인자한 인상의 늙은 관리가 하인들을 대동하고 아침 산책을 나서기 위해 대문 밖으로 천천히 걸어 나오고 있었습니다. 관리는 담벼락 밑에서 초라한 행색으로 고구마를 나누어 먹고 있는 맑은 얼굴의 소녀와 그 품에 안겨있는 신비로운 털빛을 가진 작은 새끼 호랑이를 발견하고는 호기심에 찬 눈으로 발걸음을 멈추었습니다. 평생 억울한 백성들의 이야기를 들어주며 청렴하게 살아온 이 지혜로운 관리는 한눈에 보아도 소녀의 맑은 눈동자에 깃든 순수함과 험난한 고생의 흔적을 꿰뚫어 볼 수 있었습니다. 얘야, 이 차가운 바닥에서 그 어린 짐승과 함께 무엇을 하고 있는 것이냐? 어디서 온 누구길래 행색이 이리도 가엾은 것이냐? 하고 관리가 아주 부드럽고 다정한 목소리로 소녀에게 다가가 조심스럽게 물었습니다. 그 목소리는 마치 산골 마을에서 자신을 아껴주던 이웃집 할머니의 목소리처럼 너무나도 따뜻하고 안심이 되는 음성이어서 소녀는 자신도 모르게 자리에서 일어나 꾸벅 공손하게 인사를 올렸습니다. 소녀는 관리의 자애로운 눈빛에 용기를 얻어 자신이 첩첩산중 산골 마을에서 부모 없이 홀로 자란 고아라는 사실과 숲에서 다친 이 작은 호랑이를 거두어 돌보게 된 사연을 조곤조곤 맑은 목소리로 털어놓기 시작했습니다. 나쁜 사람들에게 쫓겨 이 머나먼 한양까지 도망쳐오게 된 지난밤에 무섭고 슬펐던 이야기들을 차분하게 들려주자 관리는 가엾은 소녀의 기구한 운명과 착한 심성에 깊은 감동을 받아 눈시울을 붉히고 말았습니다. 맹수를 자식처럼 품어낸 이 어린아이의 크고 따뜻한 마음씨에 비하면 내 집의 커다란 기와 지붕도 참으로 작게 느껴지는구나 하며 관리는 깊은 탄식을 내뱉었습니다. 슬아의 자식이 없어 늘 텅 빈 집안에서 외로움을 느끼며 살아왔던 늙은 관리는 이 맑고 착한 소녀가 하늘이 자신에게 보내준 소중한 인연임을 직감하고 결단을 내렸습니다. 참으로 험난한 길을 오느라 고생이 많았구나. 이제부터는 이 할아버지가 너의 아버지가 되어줄 테니 나와 함께 이 집으로 들어가 따뜻한 밥을 먹자꾸나 하며 관리는 소녀의 흙 묻은 작은 손을 아주 따뜻하게 꽉 잡아주었습니다. 그 한마디에 소녀는 그동안 참아왔던 모든 긴장과 서러움이 한꺼번에 녹아내리며 굵은 눈방울을 뚝뚝 흘렸고 품에 있던 작은 호랑이도 관리가 좋은 사람이라는 것을 아는지 그의 바짓가랑이에 머리를 부비며 꼬리를 흔들었습니다. 관리를 따라 대문 안으로 들어선 소녀는 입이 떡 벌어질 만큼 넓고 아름다운 기와집의 웅장한 풍경에 압도되어 행여나 자신의 더러운 집신이
깨끗한 마당을 더럽힐까봐 조심조심 발걸음을 옮겼습니다. 넓은 마당 한가운데는 맑은 물이 솟아나는 우물이 있었고 양지 바른 장독대 옆으로는 널찍한 평상이 놓여 있어 너무나도 평화롭고 안정적인 기운이 집안 전체를 따뜻하게 감싸고 있었습니다. 하인들이 달려나와 소녀의 보찜을 받아주고 따뜻한 물을 데워 씻을 준비를 서두르는 등 집안이 갑자기 활기를 띠기 시작했고 소녀는 마치 아주 아름다운 꿈을 꾸고 있는 것만 같아 자꾸만 눈을 비볐습니다. 하녀들의 도움을 받아 따뜻한 물로 깨끗하게 몸을 씻고 때에 찌든 낡은 옷 대신 곱고 부드러운 분홍빛 명주 치마 저고리로 갈아입은 소녀의 모습은 마치 하늘에서 내려온 맑은 선녀처럼 너무나도 사랑스럽고 예뻤습니다. 새끼 호랑 역시 따뜻한 수건으로 몸을 구석구석 깨끗하게 닦아내자 은빛이 감도는 본래의 아름답고 신비로운 털빛이 눈부시게 빛나기 시작했고 기분이 좋아진 호랑이는 대청마루를 이리저리 뒹굴며 장난을 쳐서 하인들의 웃음보를 터뜨렸습니다. 늙은 관리는 몰라보게 단정해진 소녀의 머리를 다정하게 쓰다듬으며 껄껄 웃었고 텅 비어있던 으리으리한 기와집에는 모처럼 사람 사는 따뜻한 웃음소리가 담장을 넘어 퍼져나갔습니다. 저녁이 되자 대청마루에는 소녀와 작은 호랑이를 환영하기 위해 산의 진미가 가득 차려진 아주 훌륭하고 커다란 저녁상이 들어왔고 고기 반찬과 하얀 쌀밥의 냄새가 코끝을 황홀하게 간지럽혔습니다. 평생 굶주림에 익숙했던 소녀는 이렇게 훌륭한 음식을 눈앞에 두고도 선뜻 숟가락을 들지 못하고 머뭇거렸지만 어서 많이 먹고 기운을 차리라는 양아버지의 다정한 권유에 인해 환하게 웃으며 맛있는 밥을 입안 가득 떠넣었습니다. 새끼 호랑이 역시 바닥에 놓인 예쁜 필그릇에 담긴 부드러운 고깃국을 정신없이 할짝거리며 배를 채웠고 그동안의 끔찍했던 추위와 배고픔은 이제 아스라한 옛날 이야기처럼 멀어져 가고 있었습니다. 배불리 저녁을 먹고 난 후 소화도 시킬 겸 넓은 마당으로 나온 소녀는 차가운 밤 공기를 깊이 들이마시며 하늘에 떠있는 둥글고 밝은 보름달을 가만히 올려다보았습니다. 고향 산골마을에서 보았던 똑같은 달이지만 두려움에 떨며 산속을 헤매던 어젯밤의 달빛과 달리 오늘 밤의 달빛은 너무나도 은은하고 포근하게 한양도성의 기와지붕들을 다정하게 비추어주고 있었습니다. 소녀는 달님을 향해 두 손을 모으고 이렇게 따뜻하고 훌륭한 새 가족을 만나게 해주셔서 정말 감사합니다. 은혜를 잊지 않고 착하고 바르게 잘 자라겠습니다 하며 마음속 깊이 감사의 기도를 올렸습니다. 늙은 관리는 마루에 앉아 달빛 아래서 기도하는 소녀의 맑은 뒷모습을 흐뭇한 미소를 지으며 지켜보았고 이 아이가 우리 집에 온 것은 조상님들이 내려주신 크나큰 축복이 틀림없다고 속으로 깊이 생각했습니다. 험한 세상을 홀로 견뎌낸 어린아이의 단단한 마음과 짐승마저 감화시킨 그 순수한 다정함이 이 늙고 적막했던 집안을 온통 봄날의 햇살처럼 따사롭게 변화시키고 있었기 때문입니다. 새끼 호랑이는 마당 한 구석에서 떨어지는 낙엽을 쫓아 이리저리 뛰어다니며 장난을 치다가 이내 지쳤는지 관리의 발밑으로 다가와 몸을 동그랗게 말고 눕더니 기분 좋은 숨소리를 내며 꼬리를 살랑살랑 흔들었습니다. 밤이 더욱 깊어지자 날씨가 제법 쌀쌀해졌고 하인들은 소녀가 지낼 예쁘고 아늑한 사랑방에 장작을 넉넉히 지펴 방바닥을 쩔쩔 끓도록 따뜻하게 만들어 놓은 뒤 아주 예쁜 품새 화로 하나를 들여놓아 주었습니다. 화로 안에는 숯불이 빨갛게 타오르며
다정한 열기를 내뿜고 있었고, 늙은 관리는 소녀가 고구마를 좋아한다는 이야기를 듣고는 아주 크고 달콤한 밤 고구마 몇 개를 화로의 재 속에 미리 정성껏 묻어두는 다정함을 보여주었습니다. 방 안으로 들어선 소녀는 익숙하고 따뜻한 화로의 냄새를 맡고는 얼굴에 환한 웃음꽃을 피우며 새끼 호랑이를 안고 화롯가에 바짝 다가앉아 불을 쬐었습니다. 고향의 낡은 초가집과는 비교도 할 수 없을 만큼 비단 이부자리가 깔린 화려하고 훌륭한 방이었지만 소녀에게 가장 큰 행복은 여전히 이 작은 호랑이와 나란히 앉아 화롯불의 온기를 함께 나누는 이 소박한 순간이었습니다. 불티가 타닥타닥 튀어오르는 소리를 들으며 소녀는 호랑이의 턱 밑을 부드럽게 쓰다듬어 주었고, 낯선 환경에서도 금세 적응한 작은 호랑이는 소녀의 무릎을 베고 누워 세상에서 가장 편안한 표정으로 얕은 잠에 빠져들었습니다. 문 밖에서는 하인들이 조용히 뒷마무리를 하는 소리와 멀리서 들려오는 부엉이의 울음소리가 어우러져 한양도성의 밤을 한없이 평화롭고 고요하게 만들어주고 있었습니다. 이윽고 화로 속에서 달콤하게 꿀이 떨어지는 냄새가 피어오르며 방 안을 가득 채우자 잠들어 있던 작은 호랑이가 코를 킁킁거리며 번쩍 눈을 뜨고는 입맛을 다시며 재를 헤집으려 앞발을 내밀었습니다. 안 돼. 아직 뜨거우니까 조금만 기다려. 내가 까줄게 하며 소녀는 델르르 웃음을 터뜨렸고 쇠젓가락으로 노릇노릇하게 잘 익은 고구마를 꺼내어 호호 불어가며 껍질을 예쁘게 벗겨내기 시작했습니다. 어젯밤 눈밭에서 짓밟히고 개울물에 버려졌던 슬픈 고구마의 기억은 이제 흔적도 없이 사라졌고, 김이 모락모락 나는 노란 고구마, 속살만이 두 친구의 행복한 저녁 시간을 완벽하게 장식하며 먹음직스럽게 빛나고 있었습니다. 소녀는 고구마를 반으로 갈라 조금 식힌 뒤 작은 호랑이의 입가로 다정하게 내밀어 주었고, 호랑이는 혀를 낼름거리며 아주 맛있게 달콤한 고구마를 핥아먹으며 기분 좋은 가르랑 소리를 내었습니다. 소녀도 남은 반쪽을 크게 베어물며 정말 달고 맛있다. 그치 우리가 먹어본 고구마 중에 최고야 하며 활짝 웃었고, 그 맑은 웃음소리는 창호지를 넘어 늙은 관리의 방까지 따뜻하게 전해졌습니다. 넓고 웅장한 기와집 안에서 쫓겨날 걱정 없이 마음껏 웃고 먹을 수 있다는 이 단순한 사실이 소녀에게는 그 어떤 마법보다도 더 놀랍고 감사한 기적처럼 여겨졌습니다. 고구마를 맛있게 다 나누어 먹은 후 소녀는 방 한 구석에 예쁘게 깔린 푹신한 비단 이불 속으로 쏙 들어가 누웠고, 작은 호랑이도 쪼르르 달려와 소녀의 팔베개를 베고 나란히 이불을 덮었습니다. 바닥은 군불 덕분에 등허리가 녹아내릴 듯이 따뜻했고, 두꺼운 소미불은 한겨울의 냉기를 완벽하게 차단해 주어 마치 구름 위에 누워있는 것처럼 포근하고 안락한 기분이 소녀의 온몸을 노곤하게 감싸 안았습니다. 지난 며칠 동안 겪었던 끔찍한 공포와 기나긴 밤의 도주로 인해 지쳐있던 소녀의 몸과 마음이 이 따뜻하고 안전한 방 안에서 아주 서서히 녹아내리며 편안한 휴식을 맞이하고 있었습니다. 달빛이 창호지에 예쁜 매화꽃 그림자를 드리우고 방 안의 화롯불이 붉은 빛을 뿜어내며 서서히 사그라지는 이 완벽하고 아름다운 정막 속에서 소녀는 가만히 눈을 감고 오늘의 놀라운 일들을 하나씩 머릿속에 떠올려 보았습니다. 무서웠던 불량배들, 산군으로 변했던 거대한 호랑이, 그리고 인자한 양아버지와의 만남까지 모든 것이 하루 만에 일어났다는 것이 도무지 믿기지 않았지만 곁에서 새근새근 숨쉬는
작은 호랑이의 체온이 이 모든 것이 진짜 현실임을 알려주고 있었습니다. 이제 더 이상 추위에 떨거나 낯선 이들을 두려워하며 밤잠을 설칠 필요가 없다는 안도감이 소녀의 마음을 한없이 깊고 평화로운 우물처럼 잔잔하게 만들어 주었습니다. 우리 이제 정말 행복해질 수 있을 거야. 아무 걱정 말고 푹 자렴. 착한 나의 호랑이야. 하고 소녀는 눈을 감은 채 몽롱한 목소리로 나지막하게 속삭이며 호랑이의 부드러운 등을 규칙적으로 토닥토닥 두드려 주었습니다. 호랑이는 그 다정한 손길에 응답하듯 몸을 한껏 웅크리며 소녀의 품으로 더욱 깊숙이 파고들었고 작고 따뜻한 숨결을 소녀의 목덜미에 내뿜으며 숲의 제왕이 아닌 평범하고 사랑스러운 반려동물로서의 아주 깊은 단잠에 빠져들기 시작했습니다. 방 밖에서는 밤하늘을 지키는 별빛들만이 소리 없이 반짝이며 이 맑고 순수한 두 생명의 평화로운 새 출발을 다정하게 내려다보고 있을 뿐이었습니다. 먼 옛날 어느 깊은 산골 마을에서 시작되어 머나먼 한양의 크고 따뜻한 기와집에서 끝을 맺은 이 작고 신비로운 이야기는 착하고 맑은 마음을 가진 사람에게는 하늘이 반드시 따뜻한 보답을 내려준다는 옛 어른들의 말씀을 그대로 보여주는 듯합니다. 소녀는 비록 부모를 잃고 가난하게 자랐지만 짐승을 사랑하고 생명을 소중히 여기는 그 예쁜 마음씨 덕분에 결국 자신을 지켜주는 거대한 수호신을 얻고 세상에서 가장 다정한 아버지까지 만나게 되었으니까요. 따뜻한 아랫목에서 서로를 껴안고 잠든 소녀와 호랑이의 입가에는 아주 옅고 평화로운 미소가 번져 있었고 그 아름다운 미소는 그 어떤 값진 보석보다도 영롱하게 빛나고 있었습니다. 이제 밖에는 아무리 차갑고 거센 겨울바람이 불어온다 해도 이 두껍고 튼튼한 기와집의 담장과 늙은 관리의 따뜻한 보호막, 그리고 무엇보다 든든한 상군의 기운이 두 친구를 영원히 안전하게 지켜줄 것입니다. 여러분도 이 추운 겨울밤 화로 속에서 맛있게 익어가는 고구마 냄새를 상상하며 푹신한 이불을 목 끝까지 끌어올리고 이 착한 소녀와 꼬마 호랑이처럼 세상에서 가장 달콤하고 평화로운 꿈나라로 천천히 여행을 떠나보시기를 바랍니다. 밤이 아주 깊었고 모든 걱정과 근심은 저 멀리 사라졌으니 이제 아주 편안하고 따스한 마음으로 지그시 눈을 감고 고요한 밤의 품에 안겨 깊은 잠을 청해보세요.